แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมีผลไกลๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เมื่อเจ้ามา มีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเนาะ ก็ขอเจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ ตี้ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือน ตื่นจื้นขึ้นมาก็มาฟังรายก๋าน รายก๋านนี้เปิ้นก็ตั้งจื้อว่ารายก๋านสัพเพเหระปกิณณกะ ค่อนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็บริหารดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ก็จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ดึกๆ ดื่นๆ ก่อนตี้เปิ้นจะลุกกั๋น ก่อนแจ้ง ก่อนตี๋นฟ้ายกเอ้ยนะ ก็ได้ค้นคว้านำมายังนานาสาระพ่องเอ้ยเนาะ สิ่งตี้มันเป๋นประโยชนะก้านี่ เป๋นกำนำกำธรรมเอ้ยกะ มาเล่าสู่จู้กั๋นฟัง เล่าสู่จู้กั๋น ปี้น้องศรัทธาญาติโยมก็หลับไหลกั๋นนะ แต่ก็เอาธรรมมาเตสน์กล่อมหลับพ่องก้า เอาอันนิทานธรรมมาก้าเอ้ยนะ บางคนนี่ตื่นขึ้นมาแล้วนะ แต่ก็ลุกก็บ่ลุก แต่มันเจ๊าอยู่ จะลุกมาก็เกรงใจ๋ละอ่อนเขา เขาเยียะก๋านวันค่ำ วันนี้ก็เลยเป๋นก๋านฟัง ตุ๊ลุงก็ก่อนตี้จะได้เอิ้นเอ่ยไปตังคืนบุญ สถานีแต่ละคืนนะก็จะได้ไหว้พระหื้อกั๋นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว ครอบครัวอยู่เย็นเป๋นสุข อายุหมั้นขวัญยืนเนาะ ปราศจากตุ๊กข์โศกโรคภัย ขอเจ็บบ่หื้อมาใก้ ขอไข้บ่หื้อมากาย มีสรีทีฆา อายุหมั้นยืนยาวนะ ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลาย หื้อมันหอมมันหายไปนะ เอา พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปัทวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อากัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาล มาปกป้องคุ้มครองฮักษาพระพุทธศาสนา วัดวาอารามโข่งแก้วตังสาม มาปกป้องดูแลฮักษาครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา เป๋นผู้ตี้มาเผยแผ่สัจธรรมกำสอน นำกำธรรม ได้มาอยู่กับวัดกับวาเนาะ ได้มาเป๋นหน่อเนื้อนาบุญศรัทธา ได้มาทำบุญสักการะปู๋จากราบไหว้ ปกสร้างห้างแป๋งนะ ปันศีลปันปอนหื้อศรัทธาญาติโยมเนาะ ทำกรรมหยังต่างๆ เนาะ พิธีกรรมหยังต่างๆ ก็มาอยู่กับวัดกับวาเนาะ แล้วก็ศรัทธาป้อหลวงแม่หลวง ป้อออกแม่ออก ก็ขอหื้อมีสุขภาพพลานามัย สมบูรณ์แข็งแรงเนาะ อยู่ดีมีสุข เป๋นร่มโพธิ์ร่มไทรของลูกของหลานนะ ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดก็บ่ได้ ก็เอาน้ำธรรมกำสอนเนี่ยเนาะ เอาวิทยุเนี่ยเป๋นกู้เป๋นกีมฟังกั๋นไปเต๊อะ ฟังกั๋นไปเนาะ เอาละเนาะ แล้วก็ป้อบ้านแม่บ้านก็ดี ตี้จะขับรถขับลาออกคุ้มออกโฮ่ ไปกาดไปลีไปตี้ไหนก็ต๋าม ก็มีสติก่อนสตาร์ทรถ มันนักมันหลาย ขอเดินทางไปดีมาดีเนาะ พบจุดหมายปลายทางโดยสวัสดิภาพโดยปลอดภัยนะ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตางคลื่นบุญสถานีแต่ละคลื่นตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลาย กั๋นมีเปิ้นก็บ่ได้ยินละเนาะ กั๋นมีเปิ้นก็บ่ได้ยินเนาะ ฉะนั้นก็ต้องขออนุโมทนากับผู้อำนวยก๋านสถานีแต่ละคลื่น ตี้เปิ้นหันความสำคัญในก๋านเผยแผ่ธรรม นำเอากำอู้กำจ๋ากำน้ำกำธรรมของครูบาอาจ๋ารย์กู้ตุ๊นกู้องค์ ไปออกรายก๋านวิทยุของต้านนะ เป๋นก๋านตี้ว่าย้อมจิตย้อมใจ๋คนเฒ่าคนแก่ เปิ้นนอนบ่หลับโหยหา เป๋นก๋านสืบศรัทธาไปในตั๋ว ได้ฟังน้ำฟังธรรม บางคนใจ๋จดจ่อ วันนี้ตุ๊นนั้นมาเน่อ วันนี้ตุ๊นนี้มาเน่อ เปิ้นจะจ๋ำของเปิ้นเอง วันนี้ตุ๊เจ้านั้นมาเน่อ ตุ๊เจ้านี้มา เปิ้นจะจ๋ำ แต่ว่าเปิ้นตี้ว่าเปิ้นจ๋ำนั่นก็คือว่าเปิ้นฟังอะ คนเฮาอย่างอี้มันจะมีใจ๋เนาะ คันมีใจ๋ใค่ฟังก็เปิ้นก็หลับก็ไปปิ๊นสังเนี่ยนะ เอาละ ต่อไปก็มีคลื่นบุญตังหลายเนาะ สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง ดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อันนี้เปิ้นลิงก์สัญญาณไปนะ องค์ขลุงในเมืองก็ฟังคลื่นใหญ่คลื่นโลงเลยนะ ข้ามไปหลายดอยนางแก้ว หลายดอยขุนตาลปู้น ไปแถวปู้นน่ะ เจียงดาวน่ะ เนี่ย คลื่นเปิ้นไก๋ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา FM 88.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เลินตวยนะ จ๋ำเริญ โชติธัมโม ลิงก์สัญญาณไปปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นมากโป่งหลวงหลายเน่อ แล้วก็ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อโหลง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ คืนนี้ก็ไปไก๋เน่อ ข้ามดอยขุนตาลปู้นเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูวานิช ว่าพระครูวาปีวรมนิตเน่อ โซนใต้สายใต้ก็ฟังกั๋นเจ๊ามาละ ขอบคุณสถานีวิทยุมนต์เสียงธรรมนะ จากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยโตยนะครับเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ในบ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เน่อ จังหวัดลำปาง แล้วก็ขอบคุณสถานีวิทยุบรรพตสถิต นี่ อยู่ลำปางปู้นเน่อ FM 106.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรม อาจารย์ท่านพระมหานพดล สุวรรณเมธี ผู้อำนวยการคืนเนาะ อาจารย์มหาสมชาติเขาก็ดี นี่ก็คืนเก่า คืนเดิม คืนใหม่ สดใสกว่าเดิม สีคำเรดิโอเน่อ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน อันนี้เป๋นคืนนะ เป๋นคืนวิทยุแต่ละคืน แต่ละคืนเน่อ นำมาแนะนำหื้อศรัทธาได้ฮู้ว่า เออ เปิ้นก็มีจิตใจ๋ฝักใฝ่ในก๋านเผยแผ่ธรรมนะ เปิ้นก็รอลิงก์สัญญาณ อดต๋าหลับขับต๋านอนอย่างเฮาอันนั้นเนาะลุงเนาะ เปิ้นก็กั๋นลิงก์สัญญาณแล้วเปิ้นก็หลับต่ออะกะนะ ต๋อนนั้นก็เป๋นหน้าตี้ของตุ๊ลุงก็ว่าไปเน่อ ว่ากั๋นไป ศรัทธาญาติโยมตังหลาย กิ๋นกิ๋นตานตานเนาะ ทำก๋านทำงาน เจ็บไข้ได้ป่วยก็เป๋นเรื่องธรรมดา เฒ่ามาแก่มาแล้วมันก็เป๋นธรรมดานะ เวลาเจ็บป่วยเมื่อยไข้ เฮาก็กิ๋นยูกกิ๋นยาไปเนาะ ศรัทธา ใผตี้ล่วงป๊นไปบ่ได้ก็คือ เจ็บป่วยเมื่อยไข้ เจ็บปิ๋นยินอุ่นนี่แล้ว ก๋านเจ็บปิ๋นยินอุ่นนี่เป๋นธรรมดาเนาะ คนเฮานี่ตั้งเกิดมานี่มันก็เป๋นธรรมดา มาปะกั๋นวันนี้ก็ตรงกับวันนี้เป๋นวันพฤหัส วันพฤหัสตี้ 29 แล้วเน่อ ศรัทธาเน่อ วันนี้เป๋นวันพฤหัสตี้ 29 ของเดือนมกราคม พุทธศักราช 2569 มาแล้วเนาะ เดือนแรกของปี๋จะเส้งแล้วเน่อ แหม 2-3 วันนะ เออ โวยเนาะ เออ ก็อันน่ะ มันเป๋นหยังเนาะ มันก็ไปกั๋นต๋ามกาลเวลา ทำความดีเพื่ออะไร นี่ อันนี้ก็จะเอามาเล่าสู่จู้กั๋นฟัง ความผิดพลาดของเฮานี่ คนอื่นจะจ๋ำได้ดี แล้วก็แต่งเติมหื้อใหญ่ขึ้นได้ อย่างบ่มีวันสิ้นสุดโด แต่ความดีของเฮาคนอื่นนี่มักจะจ๋ำบ่ได้เน่อ โลกนี้คนดีจึงน้อย เพราะหยัง เพราะมีคนมักจะถูกลืม นี่ คนจะถูกลืมคนดีนะ ตุ๊ลุงจังว่าน่ะ ดูคนดีดูที่การกระทำ ดูผู้นำดูที่การเสียสละ เนี่ยเนาะ จะดูตุ๊ดูพระดีข้อวัตรปฏิบัติ จะดูวัดผ่อวาก็ผ่อตี้ความสะอาด จะดูศรัทธาก็ดูความสามัคคี เนาะ หลายๆ คนตั้งคำถามกับตั๋วเองว่า เออ ถ้าเฮาทำดีแล้วบ่ได้ดีเนี่ย เฮาจะทำไปเปื้ออะหยังบ่ะ นะ ทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป อันก็บ่ใจ้เนาะ คำตอบนั้นก็คือ เฮาทำดีเปื้อความไม่สันโดษ เนี่ย ไม่สันโดษและไม่สำคัญว่า ทำดีเปื้อสร้างความทรงจ๋ำตี้ดี นี่ ทำดีไปเต๊อะ ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน แอะเนาะ เวลาว่า เวลาตี้เฮาทำความดี แม้จะบ่มีใผจ๋ำได้ แต่ใจ๋ของเฮาเนี่ยจะจดจ๋ำความฮู้สึกนั้นได้ดีตี้สุดแต๊กะเนาะ โอ้ วันนั้นไหนเนาะ วันนั้นน่ะ คันมีเฮานี่ บ่ต๋ายเลยนะ ตุ๊บ่จะค่ำจะมืดปานใดหมู่แอะเนาะ ความฮู้สึกในก๋านเป๋นผู้ให้ คือสุขอันเป๋นทิพย์เนี่ย สุขอันเป๋นทิพย์นะ เฮาจะฮู้สึกปีติ อิ่มเอิบใจ๋ อิ่มเอิบใจ๋ในทุกขณะตี้กึ๊ดเถิง แล้วนี่แหละคือเรียกว่าก๋านสั่งสมบุญเนี่ย ก๋านสั่งสมบุญนะ แล้วสุดท้ายสิ่งตี้อยู่กับเฮาไปตลอดชีวิต บ่ใจ้สิ่งตี้เฮาได้ฮับจากคนอื่น แต่คือความฮู้สึกของก๋านเป๋นผู้ให้ สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญนำความสุขมาให้ จบ ศรัทธา จบไปต๋อนแล้วนะ เข้าท่าเน่อ ศรัทธาเน่อ สั่งสมบุญนะ เนี่ย บุญนี่มันนะ ผ่อมหันมาหมาบๆ บาปก็หันมาโมงๆ นะ ศรัทธา มันอยู่ตี้ใจ๋อะ ใจ๋ปลาบปลื้มปีติยินดี มีใจ๋อิ่มเอิบตี้ได้ทำความดีนะ ก็ โอ้ ก็เป๋นบุญละนะ ก๋านใจ๋ไหนอยู่เศร้าหมองไอ้นะ โธ่ จิตใจ๋โศกเศร้าเหงาหมองไอ้นะ โอ้ ก็เป๋นบ่ใจ้บุญละนะ เอากิเลสไอ้กำนะ คนแปลว่าหมุนนะ คนแปลว่าหมุนวนไปกับกิเลส นี่ อันนี้ว่าวันนั้นละกำนะ เอามาลืมนะ วันนั้นนะไปเล่า บ่าย 3 โมงว่า วันซืนเบิ่งแล้วเนาะ เอามาทบทวนกำ วันวาน วันวานในคนไทยเด้อ วันวานยังหวานอยู่ วันวานก็อย่างเฮาก็ว่า ว่าเนี่ยนะ ว่าเนี่ย คิงไปไหนยังมาอ่ะ อันนี้เปิ้นว่าเป๋นคนไทย วันวานนะ วันวานยินดีจากก๋านได้ดี ได้มา ได้มาเนาะ ว่านี่เฮายินดีได้ก๋านได้มาเนี่ย โอ้ ว่านี่ได้มาจัดหลาย วันนี้กุ้มใจ๋กับก๋านดูแลรักษาแถมแล้ว เนี่ย วันพูก วันพรุ่งเนี่ย เฮาก็ว่าวันพูก เสียใจ๋เพราะก๋านพลัดพรากจากลา เนี่ย ศรัทธา มันมีพบ มีพราก มีจาก มีจรนะ คนเฮาเนี่ย นะ วันวานเฮาอาจฮ้องร้องไห้ฟูมฟายเพราะก๋านสูญเสีย นี่ แต่วันนี้มาลอ เฮาอาจจะยิ้มละลื่นเพราะได้สิ่งนั้นสิ่งใหม่มาแทนที่ นี่ อี้ดู จิตใจ๋คนเฮานี่ล้วนเอาแน่เอานอนตึงบ่ได้ นานาจิตตัง เนี่ย เรื่องตี้เฮาเกยหื้อความสำคัญหนักๆ ในอดีตเนี่ย แต่ว่าในปัจจุบันนี่อาจจะก๋ายเป๋นเรื่องตี้ไร้ความหมายไปเหียน่ะ ไร้สาระ ไร้ความหมายไปเนาะ เมื่อก่อนนี่สำคัญแต๊เนาะ แต่ว่าเมื่อก่อนยังเป๋นละอ่อนอาน้อยตุ๊ลุงนะ ใค่ได้รถถีบขี่เมงแต๊เนาะ เดี๋ยวนี้เอารถใหม่มาปันก็ตึงบ่เอาแล้ว หื้อยังบ่เอาตุ๊ ก็มาขี่บ่ได้นี่ ปิดตั๋ว ต๋อนเด็กๆ สิ่งตี้เฮาต้องก๋านคือความสนุกสนานเนาะ อย่างเหมือนเป๋นละอ่อนเนี่ย ว่าโต้มาตึงหลิ้นไล่แล่นกั๋น โต้หลิ้นก๋างตุงก๋างนานี่ หลิ้นคูบอล เตะคูบอลกั๋นเนี่ย สนุกสนานเป๋นละอ่อนโลด แต่โตมาใหญ่มาแล้ว จิตใจ๋กลับแสวงหาความสุขแถมแล้ว เนี่ย เมื่อเข้าสู่วัยชราเนาะ สิ่งมีคุณค่าที่สุดก็คือความสงบ นี่ สงบนะ เฮ็ดตี้ตุ๊ลุงว่า คนเฮานี่จะหันหน้าเข้าวัดเข้าวา ก็ปู๊นน่ะ ต๋อนตี้กึ่งค่อนคนไปปู๊น ยามหนุ่มๆ เนี่ย ปะโธ่ มาเต๊อะ โธ่ เป๋นหยังไงเต๊อะ ไอ้น่ะ เอาละเน่อ สังขารหิบ่เอื้ออำนวยเน่อ เจ็บหั้นปวดนี่ เข้าวัดอันนี้ เข้าวัดเข้าวานี่ แสวงหาตางไปเต๊อะเนาะ เซาะหาป๋าไทยอย่าง เซาะหาข้าวห่อไปตางหน้า โอ้ เปิ้นก็ไปกั๋นหมดนี่นะ นั่นก็ไป นี่ก็ไป ยามเมื่อเฮาอยากได้สิ่งใด จะมีเหตุผลตี้ทำหื้อสิ่งนั้นจ๋ำเป๋นสำหรับเฮาเสมอ เนี่ย ยามเมื่อเฮาอยากได้สังสิ่งใดน่ะ จ๋ำเป๋นจะต้องได้มาสนองความต้องเฮาเสมอ เมื่อบ่ต้องก๋านก็จะยัดเยียดข้อเสีย เปื้อสาเกือผลักไส เกือผลักไส อันนี้แหละคือวิถีชีวิตของคนที่มันหมุนเวียนไป มันหมุนวนไปกับกิเลส นี่ จบไปมันแล้วศรัทธา เข้าท่าเน่อ นะ เข้าท่าเน่อ ไอ้เบิ้ม จรัญนี่นะ ไอ้เบิ้มจรัญนี่เปิ้นเป๋นคนฮู้ตางธรรมเหมือนกั๋นนะ ส่งมาหื้อตุ๊ลุงเนี่ย เป๋นก็สกายร่วมใจ๋เหมือนกั๋นน่ะนะ เอาเปิ้นมาเล่านะ เป๋นวิทยาทานเนาะ เป๋นวิทยาทานซะนะ แต่เมื่อปี๋แล้วแล้วนะ 68 แล้วนะเนี่ย ตุ๊ลุงอนุรักษ์ไว้เนี่ย ตึงลบมันดู โอ้ ข้อคิดดีๆ ทั้งนั้นนะ เอาเรื่องตุ๊กข์เอาเนาะ เอาเรื่องตุ๊กข์กำ ทุกข์เพราะทำร้ายตัวเอง นี่ ความโกรธ โกธะ โมโห โทโส นี่ตึงบ่ดีแต๊ๆ ศรัทธา เฮาโขดเฮาหมิ่งนะ ตุ๊ลุงทองว่าต๋ำน้ำพริกอย่างเดียวมันปันเหล็กนี่นะ ความโขดความเกลียดเนี่ยมันกำเริดสีดขึ้นหน้าเลย หน้าแดงก่ำไว้ ระวังเน่อ มันจังโขดจังเกลียดก็คือก๋านป่อยหื้ออารมณ์อยู่เหนือสติเฮาอะ จ๋นว่าหลงเอาความผิดของคนอื่นมาลงโต้ษตั๋วเองเนี่ย มาเปิงใจ๋มันหมดนั่นนะ ไอ้น่ะ เอามาลงตั๋วเฮาเอง ความกลัวเนี่ย ความกลัวเหรอ ความกลัวก็คือจิตที่ไหลไปกับความคาดหวังเนี่ย ปรุงแต่ง หลงปรุงแต่งไปกับความคิด แล้วก็เอาภาพมายามาหลอกตั๋วเอง นี่ แล้วหลงเงาเหรอ หลงเงา อันจะหลงเงา สุมา ต๋า ต๋าคนเฒ่า ความเหงาอะนะ ความเหงา บ่มีใผทำหื้อเฮาโดดเดี่ยว มีแต่เฮาคนเดียวตี้หลงสร้างก๋ำแปงขึ้นในความคิดเนี่ย แล้วก็เอามาปิดกั้นตั๋วเองเนี่ย โอ้ ไปเหงาโศกเศร้าเหงาหมองนะหลวงเน่อ อยู่ไหนเนี่ย อยู่คนเดียวระวังความคิด อยู่โดยร่วมมิตรระวังความ ระวังปากไงกะ ลืมไปแล้ว ก็แอ่วพ่องกะ ไปอยู่คนเดียวแต่ไปเก็บตั๋วอยู่กระจอกหั้นน่ะ แอ่วบ้านลูกบ้านหลานพ่อง แอ่วบ้านหั้นบ้านนี่ แอ่วกาดพ่องเนาะ แอ่วกาดแอ่วลี้พ่องเอ๊ะกะ ผ่อปืดหูปืดต๋า จะไปบุ่มอยู่จอกหั้นนะ ก่อนเนี่ยตุ๊ลุงเอ๊ะกะ ผมฮ่วมสร้างนะ ก็เป๋นโบสถ์ใหม่ แล้วก็ตุ๊เจ้าเปิ้นจบสูงอะ ปาไปแอ่วในเวียงไอ้พ่อง เนี่ย เปิ้นบอกของตุ๊ลุงอะ ปาไปแอ่วในเวียงไอ้พ่อง ต๋อนในเวียงเนี่ยมีสปะเนาะ หันรถหันลาก็เอ๊ะกะ หันตึกหันลา ไปปืดหูปืดต๋าน่ะ แล้วก็ปุ๋มด้อย คือจิตตี้บ่ยอมยินดีปอใจ๋อะนะ กับสิ่งตี้มีอยู่นะ โอ้ย หลงเปรียบเทียบเอาตั๋วเองกับคนตี้เหนือกว่า นี่ แล้วก็เอามาเป๋นความแตกต่างด้อยค่าของตั๋วเอง คือตี้ทำไป เปิ้นว่า คนตี้ทำหื้อเฮาเจ็บปวด บ่ใจ้ใผคนอื่นใด แต่เป๋นตั๋วของเฮาเอง ตี้มีความหลงผิด ยึดติดในความผิด ในความหลงผิดคือก๋านทำร้ายตั๋วเอง นี่ จบไปต๋ามกำเลยสะ เนี่ย เปิ้นว่าปมด้อยก็คือจิตใจ๋ของเฮาต้องปอใจ๋ยินดีตี้เฮามีอยู่ตวยเนาะ อันเนี้ยมันเป๋นสัจธรรมแต๊ๆ เปิ้นว่าหื้อหลวงหนานอาคม เตจนาเนี่ย หลวงหนานตี้เปิ้นฮ้องเพลงโลกล้วนน่ะนะ เปิ้นว่า ยินดีในสิ่งตี้ควรได้ ปอใจ๋ในสิ่งตี้ตนมี เต้าอี้ชีวิตเฮาก็มีความสุขแล้ว หลวงหนานเปิ้นว่านะ แต่ก้าเฮาไปฟุ้งเฟ้อก่อนนี่ โอ้ เปิ้นมั่งมี ไปคอยไปโยนเปิ้น ข้าได้อย่างเปิ้นเอี้ยนะ ตวยกิเลสโล เอาละ ยินดีมาเฮาเอี้ย เป๋นหนี้เป๋นสินนี่ก็ดีตี้สุดละเนาะ มีแถมต๋อนนึ่ง โอ้ เหลือแถมสองสามต๋อนนะโล อันนี้เอามาลืมใหม่นะ วันนั้นเอาไปวางก๋างวันละกำนะ ปอหลวงแม่หลวงได้ฟังเลยดู ไปเยก๋านนี่ เอามาเจ้าเหมือนกั๋นนะ ดูให้ถึงเนื้อใน แล้วใจจะเกิดปัญญา นี่ เป๋นเจื้อใด ลองฟังผ่อก่า ผ่อคนมีก๋านศึกษา อย่าผ่อแค่ก๋านเฮียนสูงแค่ไหน นี่ โอ้ นี่จบด็อกเตอร์นะ ผ่อสูงแค่ไหน แต่หื้อดูตี้พฤติกรรม ก๋านใจ๊จีวิต ว่าหลงผิดติดยึด งมงายมากน้อยเพียงใด นี่ อี้ดู ศรัทธา ถ้าดูคนเก่งเหรอ ดูคนเก่งนี่จะดูแค่ เพราะว่าดูคนเก่ง อย่าดูแค่มีความสามารถมากแค่ไหน แต่หื้อดูต๋อนตี้ชีวิตมีปัญหาบุ้นนะ คนเก่งนะ บ่ได้แก้ไขปัญหา ว่าจะแก้ไขโดยเหตุผลหรือแก้ไขโดยอารมณ์เนี่ย จะแก้ไขปัญหาแบบใด เนี่ย มันเป๋นอย่างอี้แล้วเนี่ย เอา ปี้อ้ายไต่หัวลูกเจ้าเนาะ บรรจง กันทวงศ์ ดูคนฉลาดเหรอ จะดูตี้ไหน ดูคนฉลาด อย่าดูแค่คำพูด เนี่ย กู เปิ้นอู้โมน ว่าพูดดีเพียงใด เนี่ย อู้ดีเพียงใด แต่หื้อดูตี้ก๋านฮู้จักเงียบ ฮู้จักฟัง คนอู้เก่ง หรือจะสู้คนตี้ฮู้ต๋อนไหนควรเงียบ แต่กั๋นเนาะ ควรเงียบต๋อนไหน คนเก่งเนี่ยนะ อู้ต๋อนไหน จบต๋อนไหน อันนี้เปิ้นมีเหรอ นะ บางพ่องนี่เปิ้นอู้ก็อู้แทรกซ้อนเปิ้นไปอะ เปิ้นอู้ย่ำแล้วเดี๋ยวอู้แทรกซ้อนไป ก็อู้ต๋อนไหนก็เงียบไปก่อนอะ สงบเงียบไปก่อนไอ้เนาะ เนี่ย ศรัทธาเนอะ ดูคน แล้วนี่ดูอันนี้เนอะ ดูคนฉลาด ดูตี้คำพูดคำจาเพียงใด ควรจะเงียบเพียงไหนนะ คนใดควรจะเงียบนี่นะ แล้วก็ดูคนมั่งคนมีโด โอ้ คนมั่งมีศรีสุขเนี่ย บ่โลภเปิ้นร่ำเปิ้นรวยเนี่ย อย่าดูแค่ทรัพย์สิน ว่ามีนักมากแค่ไหนวะนะ แต่ก็หื้อดูนะ แต่ก็หื้อดูว่ามี มั่งมี แต่ดูคนมั่งมี อย่าดูแค่ทรัพย์สิน ว่ามีนักแค่ไหน แต่หื้อดูตี้ก๋านเสียสละเอื้ออาทรแบ่งปัน แต่กั๋นเนาะ ร่ำรวยเงินทอง ร่ำรวยทรัพย์ ก็ยังจนได้ แต่รวยน้ำใจไม่มีวันจน แต่กั๋นเนาะ คนรวยเฮาผ่อเหรอ โอ้ วันนั้นไปฉันเพลตี้วัดพระพุทธบาทตากผ้า งานพระราชทานเพลิงศพพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ โอ้ ไปนั่งฉันข้าวโยมสุทธิ สิทธิกั๋นเนาะ เปิ้นแจกสตางค์หื้อตุนใน 200 200 ว่ะ ดู จ้างกิ๋นข้าวแล้วนี่ เขาว่า เปิ้นมีแต่ไท้แล้ว มีเมินแล้วนะเนี่ย โยมสิทธิเนี่ย เปิ้นเป๋นศิษย์อุปถัมภ์วัดพระพุทธบาทตากผ้า ภัตตาหารเพลเปิ้นก็ฮับหมดอะ โอ้ ของกิ๋นนี่เปอะเลอะเปอะเต๋อ มีไฟลุนกุ่นก็มี หยังก็มีอะ อ้าว เถิงไหนอะ ก๋านเคารพคน นี่ ก๋านเคารพคน อย่าเคารพตี้อายุเน่อ ปะโถ พ่องอายุนักหนาปาป๋านหลาย ว่ามากหรือน้อย อย่าเคารพตี้เครื่องแบบ นี่ เครื่องแบบนะ ผมว่านั่นตำรวจเน่อ อันนี้ทหารเน่อ อันนี้ป้อหลวง อันนี้แควนนะ ป้อแควนนะ เนี่ย อย่าเคารพตี้เครื่องแบบตี้นุ่งห่มสวมใส่ เนี่ย แต่หื้อดูตี้ก๋านใช้ชีวิต ว่าโอดเด่นถือดี เนี่ย หรือว่ามีก๋านปล่อยวางมากน้อยเพียงใด นี่ ตี้สำคัญดูสิ่งใดก็บ่เท่า จะดูสะท้อนย้อนมากับดูตัวของเราเอง จบ ศรัทธา เขาถามกั๋นนะบทนี้นะ เอี้ย ศรัทธา ก็เอามาเล่าสู่จู้กั๋นฟังนะ บางเตื้อบางทีนี่ก็จะไปเต็ดกับคนใดก็สุมาอภัยตวยเน่อ ไปเต็ดไปแมนมาจับ มาสอดหูกุยอะเนาะ ไปจับกับบุคคลท่านใดก็สุมาอภัยนะ ไอ้เบิ่มเปิ้นจะวางไว้นะ ไอ้เบิ่มจรัญเปิ้นเขียนไปต๋ามคติธรรมนี่นะ ตุ๊ลุงปิ๊นหมอว่าเนาะ เอามาอู้มาจ๋า เอ้า แหมบทนึ่งก็เน็ดเหมือนกั๋นเน่อ เมื่อปี๋ 68 แล้วนะ ใจแคบใจกว้างอยู่ตี้ก๋านวางใจ๋ นี่ ใจ๋กว้างใจ๋แคบใจ๋กีดก้อม เป๋นเจื้อใดลองฟัง วางอคติ นี่ อคติและก็ความยึดถือลงเสียบ้าง เนี่ย เฮาจะก๋ายเป๋นคนตี้ใจ๋กว้างขึ้นมาทันที ณ บัดนี้ ดู ทิฏฐินี่ อคตินี่มันบ่ดีนะเนาะ อคติยึดมั่นถือมั่นก้า เอ้ยนะ ก๋านเฮาวางอคตินั่นนะ ก็จะเป๋นคนใจ๋กว้างขึ้นมาทันทีอะนะ คนใจ๋แคบเนี่ย บ่ฮู้ไปตี้ไหนก็กิ๋นของเปิ้น ไหว้ของโต แอบเปิ้น เอ้ยนะเนาะ วันนี้ลุงขันกั๋นบ่ะ ไป เอา แต่แต่งลุคนี้นี่ นะ แล้วก็ต่อไป มีหูก็ต้องได้ยินเสียง ทั้งถ้อยคำตี้ดีและก็ร้ายเน่อ หูเฮานี่นะ หูเป๋นใหญ่ในก๋านฟัง มีต๋าเป๋นใหญ่ในก๋านดู มีต๋าก็ต้องได้หันภาพ ทั้งสวยงามและก็บาดต๋า อี้ดู อย่าไปเก็บเรื่องตุ๊กข์ราว เรื่องทุกข์เรื่องราว ตี้พบเห็นเนี่ย มาหลกใจ๋เปล่าๆ ดู เรื่องดีๆ ก็เก็บไว้ เรื่องฮ้ายๆ ก็ป่อยผ่านไป เออ แต่กั๋นเนาะ ไปเก็บมาเป๋นกำกึ๊ด ใผพาลใผเลว แค่ว่าฮู้ก็ปอละ บ่ต้องไปประจานเปิ้น แน่ ฮู้ก็ปอละ จ้างมัน บางคนนะ คนบางคน แค่ฮู้จักก็ปอ แต่ไปอย่าคบร่วมทาง เออ แต่กั๋นเนาะ คนดี คนดีก็ตี้เฮาฮักษามิตรภาพเอาไว้หื้อดีนะ เออ นะ คนดีนะ เป๋นกัลยาณมิตรนะ ฮักษามิตรภาพไว้หื้อดี ส่วนคนฮ้ายนะก็ลับแล้วก็ตัดออกไปจากชีวิตหื้อเร็ว ดู เนี่ย ศรัทธา คนใจ๋กว้างเหรอ คนใจ๋กว้างนี่ก็คือคนตี้มีความขัดแย้งในชีวิตน้อยนะ คือบ่ขัดแย้งใผอะ เหมือนห้องแคบๆ ทำอะหยังก็จะติดขัดอะ จะติดขัดไปหมด ส่วนว่าห้องตี้มันกว้างใหญ่นั่นนะ โอ้ย มันย่อมว่าปลอดโปร่งโล่ง ไร้อุปสรรคเน่อ ใจ๋คนเฮาก็เช่นเดียวกั๋นเน่อ ถ้าใจ๋แคบก็ย่อมอึดอัดขัดข้องต่างๆ กับเรื่องเล็กๆ น้อยๆ ถ้าใจ๋กว้างเหรอ ปะโธ่ ถ้าใจ๋กว้างนี่ ย่อมปลอดโปร่งโล่งสบาย จบไปแถมบทแล้วลุง เนาะ เข้าท่านะ หื้อลุงฟังบ่ลอ อันนี้ก็เป๋นข้อคิดนะ ข้อคิดตางธรรม เป๋นคติธรรมเหมือนกั๋นเน่อ แต่ก่อนนี่มีหลายก้า โธ่ เปิ้นตี้เปิ้นส่งมากั๋น แม่เดือนเพ็ญเขา แม่จันเรือนใสเขาก็ โอ้ หลาย เออ ก็เดี๋ยวตอนสองจะเอาหั้งแม่จันเรือนใสมาเล่าหำกำ หื้อแม่จันนะ แม่จัน อันนี้ตกค้างไปเมินละ ต่อไปแหมบทนึ่งนะ อะไรคือเครื่องหมายของคนดี นี่ แต่ก่อนเฮามาฟังอาจ๋ารย์ต้านพระมหากมล โชติมันโต หรือว่าต้านเจ้าคุณศรีธรรมนิเทศนะ เปิ้นว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา คือหมายความว่าเป๋นยี่ห้อของคนดี เอ้ย ดูมันว่านะ คนดีก็จะต้องผ่อตี้นี่ ไปผ่อตี้อื่น จะไปผ่อว่า อู้ อันนี้มันเข่ามันดี ศอกมันดี มันเตะบ่าต้อดี หรือมันดีซึงดี ดีหมู่นั้นเป๋นดีภายนอก ดีภายในก็คือความกตัญญูนะ ลุงยังจ๋ำได้ เทปเปิ้นนำก่อนนะ ความกตัญญู ขนาดเปิ้นว่าความกตัญญูน่ะ ขนาดเฮาไปนั่งฮ่มต้นไม้ใด จะไปหักกิ่งไม้นั้นมาหลบนั่ง เพราะว่าเฮาอกตัญญูแล้วไอ้วะ นะ แล้วตำบลนั้นปี๋นี้ใค่โหแหละ ปะโถ อันคนเฒ่าก่อนก็ไอ้ดู เปิ้นลาดยางบ่าตอยมาหน้าบ้านนะ เมื่อคืนมานี่ปะโถ เป๋นโวกเป๋นวาก มันยังบ่เล่นบ่เปียง เป๋นว่าคนเฒ่าไปลักเอายางบ่าตอยมาตะ มายาน้ำทุ่งวะ อี้ก็มีนะ เป๋นว่าคนเฒ่ามาลักเอายางบ่าตอยมายาน้ำทุ่งวะ อันนี้บ่กตัญญูต่อถนนนำแล้ว เออ ในป่าเหี้ยว แล้วผ่อจำว่าป่าเหี้ยวได้แล้วมาเขียนว่า ไอ้คำฮักอิ่มมาว่า ก๋านหานี่อย่าเอาเลขโกนดีขี้ปุ่มเต้าอายุหน่อยนะ เปิ้นว่าหื้อนำฟังอยู่นะ ลิ้นซอกเหงือกกาเนี่ยนะ เผื่อจะฮู้ว่าด้วงกิ๋นขิง เผื่อฮู้ขิง ขิงบ่กิ๋นด้วงเนี่ย แล้วมาติดต๋ามผ่อเทปมันมีไปอ้อ ไปถามต้านมหา มีอะ เปิ้นถ้าจะสูญหายไปเสียดาย สมัยนั้นนี่เปิ้นจะทำบุญอายุของครูบาเจ้าพรหมมาดู อาจ๋ารย์เขินค่ำเขาเปิ้นก็เอ่ยหาหมดอะ อี้ดู เออ เถิงไหนอะ อะไรคือเครื่องหมายของคนดี นี่ ก็คือคนดีคนเลว เอาอะหยังมาเป๋นเครื่องหมาย เนี่ย พระพุทธเจ้าเปิ้นตรัสหื้อคำตอบไว้ว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา นี่ ก็ความกตัญญูเป๋นเครื่องหมายของความเป๋นคนดีเน่อ นี่ เฮียศรัทธา ถ้าเฮามีกตัญญูหื้อแล้วนะ เอาไปเต๊อะ เอาอัน แต่ไปเป๋นหยังก็ต๋ามเต๊อะ ตึงบ่เจริญ ถ้าว่าลืมคุณนี่นะ กตัญญูลืมคุณป้อคุณแม่นะเนาะ เออ บ่เจริญ คนดีก็จะต้องมีความกตัญญูสี่ลักษณะเน่อ นึ่ง กตัญญูต่อชาติ ศาสนา พระมหากษัตริย์เน่อ นี่นะ สอง กตัญญูต่อบิดามารดา ก็คือป้อแม่ผู้มีพระคุณ อันนี้นี่สำคัญกะละ พระเจ้าคินนะ อย่างตุ๊ลุงว่าเป๋นเรื่องๆ อะ พระเจ้าคินนะดู ป้อแม่เนี่ย ซ้ำเตอนี่ ปะโต้ อี่แม่จะไปหาแอ่วหาเฮือน อี่ป้อจะไปแอ่วตี้บ้าน มายังบอกไว้ก่อน เนี่ย ฮะ โขเปิ้นมาขอตังค์ว่ะ ก็เปิ้นก็ ปะโต้ ป้อแม่นี่ ปะโต้ เป๋นเต บุตรเตวดาของลูก ก็เปิ้นเอาปาตะมายังเฮือนเฮา เป๋นมงคลอย่างยิ่งเน่อ จ้างเหยียบนา ป้อแม่เหยียบเฮือน โอ้ เปิ้นว่าพระมาโปรดกั๋นเน่อ กั๋นว่าป้อแม่มาแอ่วบ้านแอ่วจองนะ ต้อนฮับเปิ้นดีๆ กั๋นเน่อ น้ำไม้แก้วนี่ก็เปิ้นใจ๋ดีแล้วลูก เออ เปิ้นมาแอ่วหอแอ่วเฮือนน่ะ แอ่วหาลูกหาเต้า เมืองเขาเปิ้นหื้อพองอยู่กั๋นน่ะ เออ ข้าวสารมีแจ เออ เปิ้นจะถามนี่ ถามไถ่นี่ โอ้ย วันนี้มึนนะแก อี่แม่บ่ได้มาแอ่วเฮือนเนาะ เดี๋ยวไหนแม่ไปเมินเดี๋ยวนะ เดี๋ยวไหนอัน เดี๋ยวอันข่อยจะอันแก๋งผักละเลี้ยง กูทำเก่ามากิ๋นแก๋งผักละแล้ว ไปเมินไหนเดี๋ยวเน่อ เดี๋ยวเลี้ยงกูเข้าอี่แม่ก๋างเฮือนน่ะ โธ่ ได้บุญนะ เนี่ย เลี้ยงเปิ้นกิ๋น อย่ามาเปิ้นเขี้ยวเต็มปากนี่เน่อ เออ อย่ามาเปิ้นต๋ายไปแล้วอะ นั้น มึงไปฮ้องตุ๊ เออ ไปฮ้องป้อมาฟังธรรมเลย ตุ๊ลุงจังว่า เป๋นกำตลกนะเนี่ย มึงไปนิมนต์ตุ๊เจ้ามาสี่ต๋นไปอะ เดาะ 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 แม่ก็นิมนต์ตุ๊เขาสี่ต๋นไปเข้าร่อง มันว่าเอาป้อมาเข้าร่องเนาะ ตุ๊เจ้าสะดุ้งยะยะ อ้าว สอง กตัญญูกตเวทิตา กตัญญูต่อบิดามารดาพ่อแม่ผู้มีพระคุณเน่อ เนี่ย ศรัทธาไปลืมเน่อ คุณป้อคุณแม่เฮา นะ ป้อแม่เฮาเป๋นผู้ตี้หื้อกำเนิดเกิดเฮามา เอาข้อตี้สามไปจ้าตุ๊ กตัญญูต่อธรรมชาติตี้มอบปัจจัยทั้งสี่หื้อเฮา นี่ แล้วก็สี่ กตัญญูต่อตนเอง นี่ ตุ๊ก็ต้องกตัญญูต่อตนเองนะ ตี้ให้ลมหายใจ๋ในก๋านทำดี นี่ ก๋านเฮามีลมหายใจ๋ เฮาบ่ได้ทำดีอะเนาะ นะ บุคคลใดตี้มีจิตสำนึกแล้วก็กตัญญูสี่อย่างนี่นะ จึงจะได้จื้อว่าเป๋นคนดี ตี้บ่ต้องละอายใจ๋เลย นี่ เข้าท่าเน่อ ศรัทธาเน่อ เฮ้ย บ่ใจ้ธรรมดาเด้อ ไอ้เบิ่มจรัญนี่นะ เข้าท่า เข้าท่า ก็อันเป๋นคติธรรมเนี่ยนะ ศรัทธาญาติโยมตังหลาย เปิ้นตึงมีลอ ส่งมาอี้นะ คตินำธรรมคำสอนน่ะ เอา แหมกำนึ่ง สังคมนิยมเปลือกสวย นี่ ฮับขอมันนะ เปลือกสวยนะ ถ้าจะสร้างฐานะ จงหยุดสร้างหนี้ เออ น่ะ ก็คันมีหนี้ก็มีหน้า นี่ก็นำยืมมาก็บ่ได้แป๋ง เอี้ย ถ้าจะสร้างฐานะจงหยุดสร้างหนี้ ถ้าจะสร้างความดีจงหยุดสร้างภาพ เออ น่ะ สร้างภาพเนาะ เดี๋ยวมันต้องสร้างได้ภาพหมดแหละ เออ เดี๋ยว เขียนก่อน เขียนก่อนเนี่ย เปิ้นก็เต็กหุ่นในกำแมปเนี่ย นะ เดี๋ยวถ่ายรูป ถ่ายรูปหน้าปราสาทเนี่ย หยุดสร้างภาพ อย่าทำดีเปื้อสร้างภาพ เพราะจะเหนื่อย แต่จงทำดีเพื่อ แต่ทำดีเพื่อสร้างกุศล ถึงจะมีความสุขเนี่ย สร้างบุญสร้างกุศล ศรัทธาเนาะ เฮาใจ๊จีวิตขึ้นอยู่กับเสียงวิพากษ์วิจารณ์ของคนอื่น เนี่ย แต่ก่อนเนาะ คนอื่นเปิ้นว่าวิจารณ์เฮานะ มากกว่าตี้จะเหงี่ยงหูฟังหัวใจ๋ของตั๋วเอง แต่ก่อน หัวใจ๋เฮาหรือมันเอาใจ๋เฮาว่าดีกว่าเนาะ เออ ช่างน่าสงสารว่ะนะ ชีวิตทั้งชีวิตของเฮานี่ต่างก็ทนเหนื่อยใจ๊ในแบบตี้อยากจะหื้อคนอื่นหันน่ะนะ แตนตี้จะใจ๊หื้อมีความสุขในแบบของตั๋วเองเป๋นเนี่ย ซ้ำเอาเปิ้นมาว่าเต้านั้น เพราะสังคมมีก๋าคน เพราะสังคมหื้อก๋าคนตี้จ๋นตี้รวย คนจึงสร้างเปลือกสวย ไหว้สวมใส่ แม่เหนื่อยนัก เหนื่อยมาก เหนื่อยยากเนาะ แม่เหนื่อยยากลำบาก บ่เป๋นไร ขอแค่ให้ดูเด่นดี มีคนชมก็พอแล้ว เอ้ยนะ หยุดสร้างภาพเต๊อะ แล้วก็หันมาสร้างกุศลให้พ้นทุกข์เถิด ญาติโยมทั้งหลาย นี่ อันนี้มาแบบเฮ้ย อันนี้เกยว่าแล้ว อันนี้เปิ้นมาใหม่ มาเก่าแล้วนะ บ่ฮู้ว่าใผเขียนนี่นะ อ่านแล้วมันสบายใจ๋ว่ะ เชิญส่งต่อ เอา บ่ส่งต่อเต๊อะ เปิ้นว่าคนเฮานี่มีความต๋ายเป๋นตี้ตั้งนะ ยากดีมีจน คนรวยคนบ่รวย เถิงคราวก็ต๋ายเหมือนกั๋นหมด ยากดีมีจน นี่ คนตุ๊กข์คนจ๋น คนรวยคนจ๋น ไม่ช้าก็ม้วยมรณาเนี่ย เปิ้นว่าตุ๊กข์จ๋นก็ต๋าย ร่ำรวยก็ต๋าย ว่าดู เปิ้นเจ้าว่าละว่าดู มีเงิน 100 ล้าน 1,000 ล้าน จะมาซื้ออายุจีวิตเฮาก็เถิงบ่ได้นะ คนสวยก็ต๋าย คนหล่อก็ต๋าย คนขี้ริ้วขี้เหร่ บ่งามพางร้ายก็ต๋ายว่ะ นะ คนป่วยก็ต๋าย คนสุขภาพดีก็ต๋าย บ่มีใผป๊นต๋ายไปเลย แต่กั๋นเนาะ คนเฮานี่นะ ศรัทธา มันมีความต๋ายเป๋นตี้ตั้งนะ ฉะนั้นจะไปละจีวิตเฮาเน่อ จีวิตเฮานี่ก็จะต้องอยู่ต่อไป ทนต่อไป อยู่เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น เป๋นกู้เป๋นกิ๋นซึ่งกั๋นและกั๋นไป ถ้าเฮาหิว เฮาใค่อยาก เฮาก็กิ๋นเอ เฮาอิ่ม เฮาก็ปอ เฮาท้อ เฮาก็พัก เฮาหนัก เฮาก็วาง เฮาโงง หรือว่าเฮาใค่หลับ เฮาก็หลับเฮ้ย เนี่ย ไปมีหยังบ้านเฮาเมืองเฮา กิ๋นๆ ตานๆ ไปเต๊อะลงเน่อ ไปกิ๋นหายใจ๋เส้ง มันก็เอี้ย บ้านเฮาเมืองเฮานี่มันโมนะ กิ๋นนะ กิ๋นกั๋นตังล้านนาเฮานะ โอ้ย วันนั้นเฮาไปตี้วัดพระบาทตากผ้านะ คนนี่ปวดโต สองสามปอยโลงยังบ่เต่าตันเลยเนาะ ขนาดตี้กว้างนะ ป้อมมีตี้จอดรถอะเนาะ ศรัทธาเนาะ เนี่ย เปิ้นปัดปั่นกั๋นมา บ่ว่าสังฆะครูบา บ่ว่าศรัทธาจาวบ้าน ข้าราชก๋านกำสังฆา โอ้ย ไปฟังโฆษก เปิ้นว่าศาสนะ พิธีกรนี่ก็ อาจ๋ารย์ต้าน อาจ๋ารย์ไมตรี คเวสโก เขานี่นะ เปิ้นว่าศาสนะพิธีกรนี่นะ เปิ้นอู้โมน ตังปี้หนานเบี้ยเขา ตุ๊ปี้โอโม่เขาเนี่ย โอ้โห อู้โมน แล้วก็ตุ๊ปี้ ปี้หนาน อาจ๋ารย์บุญเพลิน ยาวิชัยเขาเนี่ยเนาะ โอ้ เน็ตๆ ตังนั้น ตุ๊ลุงก็ไปอู้กับตุ๊ลุงเกษม เปิ้นอยู่เมืองป่าว ก็ถามไปถามมา เปิ้นว่าเสี่ยวเดียวกั๋นว่า โอ้ ผมฟังตุ๊ลุง ฟังต้านอาจ๋ารย์ตลอดนะ เปิ้นอยู่ปู๊น ธรรมสมิการามหยังบ่ ตังเมืองป่าวนะ ตุ๊ลุงเกษม เปิ้นเป๋นศิษย์เก่าพระบาทนะ โตอยู่กับครูบา กำกับครูบาแต๊ๆ เหมือนกับอาจ๋ารย์ไมตรี คเวสโก เอี้ย เปิ้นว่า ตี้ได้ยินนี่นะ อู้ดีหมด เปิ้นว่าไปแล้ว จาดไปแล้ว อู้ดีหมดอะ ฟังก็ม่วนเลยเนาะ เอาแล้วบ่ จะได้ย่างหื้อกำกั๋นหลวงเอ๋ย เพราะว่ามันจะจบเวลาส่งแลกั๋นนะเนาะ เดี๋ยวตุ๊ลุงจะมาว่าต่อ จะเอาข่าว จะเอาอันของแม่จันเรือนใสมาว่านะ จะปิ้นสังกั๋นใดอันใดก็เดี๋ยวก็ฟังก่อนเน่อ ศรัทธาเน่อ เดี๋ยวก็ฟังกั๋นต่อ แล้วต๋อนต้ายก็จะมีประกาศรายจื้อรายนาม ตี้เปิ้นร่วมกิ๋นร่วมตานไปตานตี้หั้นตี้นี่ ปะกั๋นตี้หั้น ตุ๊ลุงฮอมอินเทอร์เน็ตตุ๊ลุงเน่อเอี้ย ฮอมกั๋นเตสน์เน่อเอี้ย แล้วจะมาตักตังหลาย เปิดสายหน้าใหม่กั๋นปิ้นลำดับต่อไป อ่ะ ตะอี้ก่อนเนาะ เจริญปอน อยเอาน้ำลูบหัว ตั๋วสไลด์นี่นะ มันผ่าพับๆ แล้วก็กั๋นเฮาหลีมันก็เล็งๆ อยู่อะ เอ๊ะ มันดังตลอดเฮ้ย จะได้เห็นเจเจมาแปลงให้กับเจ เออ เสียงมันผ่าไปหมดอะ แล้วก็อันสไลด์ตังในนี่ก็ดังข้างเดียวนะ มิกตั๋วเนี่ย จะได้หลีคอมเนี่ยเนาะ หลีคอมเนี่ย สต็อปคอมเนี่ย ปั๊บ เออ มันดับก่อน เออ สไลด์บ่ดีไปละ สไลด์มิกนี่นะ เอาไปใส่ซองอื่น แชนแนลอื่นก็บ่ดีเนี่ย เอามาอันดีอันเดียวนั่นแหละ ขึ้นมาโละโละ มันเฒ่ามันเจ้านะ เอาละ ศรัทธาญาติโยมเนาะ มิกมันก็ต๋อนเมื่อสมัยลุงหนานอยู่บนดอยอะโด ต๋อนนั้นก็เสี้ยงบุญไปแล้ว ตุ๊ลุงก็พักเบรก พักเบรกนั่งเมินลำไปก็เจ็บหลังเจ็บแอว เออ เจ็บหลังเจ็บแอว นั่งเมินลำไปก็ยกย้ายค่ายตี้ ยกย้ายค่ายตี้แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ เออ มาเยี่ยมดัก เดี๋ยวกั๋นเน่อ เออ เออ โอ้ มันยังดังอยู่ เดี๋ยว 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 สต็อปแล้วยังดังอยู่ เออ เอา มันสต็อปตังปี้แล้วมันยังนี่อยู่ เออ มันสต็อปมันแต๊ เอาละ ดักแล้วกั๋นนี่ ดักแล้วเน่อ กว่ามันจะดักก็จัดเมินนะ เฮาฟังในอันเน็ตนะ เพราะว่ามันจะมาจะ อ้าว ดักแล้ว ดักแล้ว อ่ะ ศรัทธาญาติโยมตังหลาย มันเป๋นแต่มิก จะได้เอาเข้าอู้กั๋นหมดนี่ มิกมันค่อยดี สไลด์มันค่อยดี มันแตกโละๆ ละๆ เปิ้นมีหยัง สเปรย์หยังฉีดนะ แต่ดีนะ เออ ตุ๊ลุงก็มาเข้ารายก๋านต่อ อู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ดำเนินรายก๋านโดยตุ๊ลุงยองมานั่งอู้นั่งจ๋ากับป้อออกศรัทธาเนาะ ซึ่งบ่าเดี่ยวนี้ก็เป๋นเวลาอยู่ โอ้ 4 โมงกับ 10 นาทีแล้วเฮ้ย เออ มโนแป๋งมิกนะกะ 4 โมงกับ 10 นาทีแล้ว ศรัทธาญาติโยมตังหลาย วันนี้ก็จะได้ลุกขึ้นมานึ่งข้าวเป่าไฟกั๋นเนาะ เดี๋ยวนี้เจ๊าอยู่ หื้อฟ้าวลุกเต๊อะ เออ วันนี้ก็จะได้เอาคติธรรมนำชีวิตนะ มาเล่าสู่จู้กั๋นฟัง วันพุธนี่ก็มา วันศุกร์ก็มาอยู่เนาะ ศรัทธา วันศุกร์กับพุธก็จะเสาะธรรมมาเตสน์เนี่ยกะ มาเตสน์น้ำเตสน์ธรรม ช่วงเวลาว่างนี่บ่ได้ไปไหนเฮ้ย หมดก๋านหมดงานครูบาอาจ๋ารย์แล้วก็อยู่กับวัดเฝ้าวัดอะ ช่วงแล้วนี่เนี่ย โอ้ มันงานนึ่งจับงานนึ่งเนาะ จ้วยงานครูบาอาจ๋ารย์นี่ก็เลยห่างหายกั๋นไป เออ เดี๋ยวนี้ก็บ่ได้ไปตี้ไหนตางใดอะนะ เดือนหน้าก็มีสองสามงานเด้ บ่ได้ไปนอนได้ซะ ก็มานั่งอู้นั่งจ๋ากับป้อแม่ปี้น้องศรัทธานาบุญ ตี้เปิ้นนั้นฟังกั๋นเนาะ ลองสไลด์ผ่ำก้ำกั๋นเน่อลุงเน่อ ก็เดี๋ยวจะลองสไลด์ผ่ำก้ำกั๋นจะดีบ่ดีจ๊ะ อันนั้นในวันนี้จะเอาคติธรรม คติธรรมเรื่องหยัง เออ ของอันแม่จันทร์เลื่อนใสเนี่ย มาอู้เรื่องหยังเนี่ย คนเฮาถ้าวัย 75 ปี๋แล้วเนี่ย มันจะเป๋นเจื้อใดนะ วัย 75 ปี๋เนี่ยเป๋นเจื้อใด เอาลองฟังแม่จันทร์ผ่อ เอาละ ต๋อนนี้ไปจะเอานี่วางก่อนเนาะ คนวัยอายุ 75 นี่นะ แม่จันทร์เลื่อนใสเปิ้นว่า ควรตี้จะไปแอ่ว ไผพ่องอี้นะ เปิ้นว่าอายุ 75 ก่อนอายุ 75 นี่ไปเที่ยวกั๋นเสียพ่องเน่อปี้น้อง ก่อนตี้จะนะ ก่อนตี้จะหยังพ่อง ก่อนตี้จะเดินบ่ไหวเนี่ย เตียวบ่ไหว ไหวหย่องไหวแหย่งเอาแล้วนะ แล้วก็ใจ๋บ่ใค่สู้ โอ้ ไหวก้า ยามเมื่อหนุ่มๆ นี่ หมออี้นี่หมูก่ะ อี้นะ ใจ๋บ่สู้ แล้วก็ผ่อมหันดูไม่เห็น ก็คือว่าต๋ามัน สายต๋ามันเลอะเลือนน่ะ กำใส่แว่นนี่อ่านธรรมดึมได้อะ ตุ๊เอ๋ย ก็เหมือนกั๋นนั่นน่ะเนาะ ใจ๋บ่สู้ ดูบ่เห็น แล้วก็เอ็นบ่ยืดอะ เอ็นบ่ยืดน่ะ ก็คือหมายความว่าเอ็นมัน เอ๊ะ เอ็นมันขอดจ๊ะ มันลุกก็โอย นั่งก็โอย อันลุกนี่ตะลุกอ๋อ อี้นะ เอ็นมันยืดนะ แล้วก็กิ๋นแล้วจืด ลิ้นมันสัมผัสนะ ศรัทธาญาติโยมตังหลาย เมื่อก่อนนี่ ปะโถ กั๋นเฮาแดงเปิงเหลือง เอาดีแพทเท่านั้น คุมลิ้ว บ่าเดี่ยวนี้มาเยี่ยมสัมผัสไว้ ฮู้คุมฮู้จิม มันลิ้นเฮาสัมผัสไปแล้วนะ เปิ้นว่าลิ้นมันบ่ใค่สัมผัส กิ๋นหยังก็จืดก็จาง เหนื่อยหืดหอบเนี่ย กินไม่จืด เหนื่อยหืดหอบ ก็เยียะหยังหน่อยก็เป๋นมอยอะ เนี่ยนะ อิดอะนะ เตียวไปหั้นหน่อยก็อิดมอยเนี่ย แล้วก็ชอบรำคาญเนาะ กั๋นใผเยียะหยังขวางหูขวางต๋าก็เป๋นว่ารำคาญเปิ้นเนาะ เอี้ย รำคาญลูกรำคาญหลาน ไปปากั๋นมาเดิดนี่ ไป ไป ละอ่อนสู นี่นะ เปิ้นเดิดหยังหน่อยก็ฟังเสียงเพลงยามก่อนนี่โหมตึกอะ เดี๋ยวนี้กั๋นฟังเข้าหูออกหูก็มัน โอ้ มันบ่ม่วน มันวัยเฮามันไปแล้วเนาะ รำคาญ ชอบรำคาญ ลูกหลานเบื่อ เอาแล้ว เอ๊ะ คนเฒ่านี้มาจุ่มสามดิมแล้วแฮะนะ คนลูกหลานเบื่อแล้ว ไม่เหลือเพื่อน เปิ้นเฮาเนี่ย เปิ้นป้อหลวง เปิ้นแม่หลวง เปิ้นตุ๊นะ โอ้ ก่อนนี่บ่ได้ซี้กั๋นแต๊ๆ เขาลุ่มหายต๋ายจากกั๋นไปหมดว่ะนะ ไม่เหลือเพื่อน ก็มันก็เป๋นธรรมดาเนาะ จาติ จรา พยาธิ มรณะ เกิดแก่เจ็บต๋ายเป๋นธรรมดานะ เหมือนในธรรมนะ กงกรรมกงเกวร ลูกป้อเดียวแม่เดียวกั๋น เกิดมาย่ำทะลากั๋น บ่าอายเก๊ายึดตุ๊กเข้ายอกเข้าแป้ อีหล้านี่มันโลยมันเลยอะนะ มันจะเหมือนกั๋น แม้แต่ความกึ๊ด ความมันกึ๊ด แล้วก็รูปร่างลักษณะ บางคนก็หล่อ บางคนก็งาม เนี่ยเนาะ ไม่เหลือเพื่อน แล้วก็ลืมเลือนเลอะเทอะ เนี่ยมันลืมไปหมด ศรัทธาญาติโยมตังหลาย อันนี้คือคนใก้ตี้จะเถิงวัย 75 เนาะ แล้วกั๋นมันเฒ่ามาแล้วจะหื้อต่อ หมายความว่ากั๋นเฒ่ามาแล้วจะหื้อแก่จ๊า เปิ้นก็บอกว่า เป๋นตางลบเนาะเนี่ย เป๋นตางลบนะ มันตางบวก ตางลบ หื้อใค่แก่จ๊าก็คบละอ่อนวะ เนี่ย คบเด็กเป็นหลัก ละอ่อนเนาะ คบเด็กสร้างบ้าน คบหัวล้าน อ๋อ มันใจ๋ มันเข้ากั๋นได้ เปิ้นว่าคบเด็กเป็นหลักเนี่ย สอง อย่าไปจมปลักอยู่กับวัดวา เออ นั่น ขึ้นหลีกเลี่ยงตางนี้ได้หมด สาม ทำหัวเราะเฮฮาว่ะ เออ หื้อม่วนงันสันเล้า จิตใจ๋เบิกบาน อี้น่ะเนาะ สาม หัวเราะเฮฮา สี่ ลามกบางครั้ง ดู ห้า ฟังเพลงเป็นประจำ นี่ ฟังเพลงเป็นประจำเนาะ ศรัทธาเนาะ หก ค่ำลงก๋งละเป๊ก เอาไว้อื้อมแล้ว อันนี้มันตางบวกนะหลวงนะ แต่ไปเปิ้นจะแนะนำนะ เปิ้นเขียนมาเป๋นตางบวกนะหลวงนะ จะไปเอานะหลวงเนาะ แล้วก็เจ็ด อย่าเก๊กเกินตัว นี่ แปด อย่ามัวเมาแต่ธรรมะ เออ นั่น เก้า อย่าลดละเรื่องกิเลส นี่ตางลบนะหลวงนะ 10 อย่าทำตัวทุเรศทุรังนะ 11 มีสตังค์ แปลว่ามีสตังค์อย่าขี้เหนียว จะไปขี้จินะกะหลวง 12 ท่องเที่ยวให้สำราญ นี่ 13 ทำตัวเบิกบานร่าเริง เริงร่า เริงร่า 14 อย่าช้าใย อย่าช้าอยู่ใยใจธรรมเลย แน่ อย่าช้าอยู่ใยใส่ใจธรรมเลย จบ ศรัทธา อันนี้เป๋นภาคตางลบเนาะ คิดตางลบนะ เอามาเล่าสู่จู้กั๋นฟัง เป๋นแก่กลุ่มไป อันกำก่อนนี่ก็ดีแต๊นะศรัทธาเนาะ เป๋นคติธรรมเนี่ย ขอบคุณแม่จันเน่อ แม่จันเรือนใส เดี๋ยวเสาะหาไอ้นิกร นิกรชายน้อย ทำแตนก่อนพูกก่อน เดี๋ยวก่อน เล่านิทานนี่ก่อนเนาะศรัทธาเนาะ เวลามันหนีบเข้ามา เล่านิทานเรื่องแคบก่อนนะ รองเท้าหน้าห้อง อันนี้อันเป๋นอันเปิ้นตานยานเน่อ ตานยานก็คือรองเท้า โอ้ เปิ้นสอบตานยานกั๋นหลายก่ะ อย่างนั้นป้อน้อยบุญปันก็สอบตานเหมือนกั๋นนะ ตานรองเท้า ก็หลายๆ ท่านตี้เปิ้นตานกั๋นนะ เอา เปิ้นตานรองเท้า ตานจ่อง ตานลม เป๋นจาใดลองฟังผ่อ เปิ้นว่า เรื่องสังฆพราหมณ์นะ มีมาในนิทานเรื่องนึ่ง มีมาในชาดกนะ โพธิสัตโต ครั้งเมื่อพระโพธิสัตว์เจ้า เปิ้นบังเกิดเป๋นตระกูลพราหมณ์เนาะ เป๋นพราหมณ์นะ เป๋นพราหมณ์อยู่ในเมืองโลหะนี เมืองโมหะนีนะ มีความยินดีได้ถวายลมหรือว่าจ่อง แล้วก็รองเท้า นี่ แก่พระปัจเจกโพธิ เปิ้นตานในขณะตี้เปิ้นก่ำลังเดินธรรมยาตราอย่างมหาสมชาตินะก่ะ เตียวไปเตียวไป ก๋างแดดก๋างฮ้อน ว่ามีลม มีจ่อง มีแคบซุบอะ สอสุมาเด้อ ตี๋นก็ฮ้อน โหก็บ่ได้ใสเม็งๆ แล้วก็พราหมณ์นี่เปิ้นก็มีความตั้งใจ๋ ตานแคบหรือว่าตานรองเท้า แล้วก็ตานลมอะ ตานจ่องสองอย่างนี้นะ แล้วก็ไปตานแล้วก็อันพราหมณ์หรือว่ามนุษย์หนุ่มอะ เปิ้นก็ไปขึ้นเฮือสำเภาเนาะ เปิ้นเป๋นพระโพธิสัตว์เจ้านะ เปิ้นมาเกิดเป๋นพราหมณ์เนี่ยนะ ลงไปขี่เฮือสำเภา เฮือสำเภาก็แล่นไปปุดได้ 7 วันก็ว่าหั้น อยู่ก๋างแม่น้ำทะเล ก๋างแม่น้ำมหาสมุทรทะเลปู้นนะ ปรากฏว่าเฮือสำเภานั้นแตกว่า ทำลายลง เฮืออับปางแล้ว โปดโห ปรากฏว่ามนุษย์ตังหลายต๋ายกั๋นเป๋นจ๋ำนวนนักนะ ลุ่มหายต๋ายจากลอยน้ำกั๋นไป มีตี้ปะตี้ปึง แต่เนี่ย เฮือสำเภา อันแต่มนุษย์ต๋ายไปจะหลายแล้วก็ แต่ว่าเหลือแต่โพธิสัตว์เจ้า พระโพธิสัตว์เจ้ากับบุรุษอุปัฏฐากนี่ คือหมายความว่าบุรุษอุปัฏฐากก็คือเปิ้นเป๋นคนบ้านเนี่ยนะ ก็ว่ายน้ำอยู่ในมหาสมุทรประมาณนานถึง 7 วัน ปุทโธ ธัมโม สังโฆ 7 วันก็เลย ตัสมิง ขเณ ในขณะยามนั้นนะ ศรัทธาเอ๋ย ปรากฏว่ามีเทพธิดาจื้อว่า มณีเมขลา นี่ นางมณีเมขลานี่ ซึ่งเปิ้นเป๋นผู้ฮักษายังมหาสมุทรนะ โอ้ ก็ฮู้ว่าพระโพธิสัตว์เจ้านี่เป๋นผู้ตี้บริสุทธิ์ เปิ้นฮักษาศีลมา เปิ้นว่ายน้ำมา มีความลำบากได้ 7 วันก่อนนี่นะ โอ้ ก็มีความสงสาร ไม่ จะคิดจะจ้วยเหลือ จึงเนรมิตว่าเป๋นเฮือสำเภาลำใหญ่ เต๋มไปด้วยแก้วเจ็ดประก๋านโด เจื้อเจิญเนาะ เจื้อเจิญพระโพธิสัตว์เจ้านี่ขึ้นสู่เฮือสำเภาโสภาอันงาม นี่ เฮือสำเภานี่นะ มันมีแก้วมีแสงเจ็ดประก๋านเกิน แต่นางเทพธิดานี่ก็บ่เล็งแลดูซึ่งมนุษย์ มนุษย์นั้นก็คืออันผู้ตี้อุปัฏฐากตวยพระโพธิสัตว์เจ้านะ เปิ้นว่าเปิ้นมีบุญปอตี้ได้ขึ้นเฮือได้ เนี่ย จะเยียะจาใดดีเนี่ย มนุษย์อุปัฏฐากเนี่ย เปิ้นติดสอยห้อยต๋ามพระโพธิสัตว์เจ้ามาตลอด ปรากฏว่าพระโพธิสัตว์เจ้าก็หันอาก๋านดังนั้นแล้วก็เลยแบ่งอะ เป๋นว่าจึงแบ่งส่วนกุศลส่วนบุญตี้มีตานเป๋นต้น หื้อแก่บุรุษอุปัฏฐากนั้น แน่ เปิ้นแบ่งบุญก็ได้วะนะ บุรุษนั้นก็เลยได้ฮับส่วนบุญในขณะนั้นนะ นางมณีเมขลาก็จึงมีความกรุณา ได้เจิญบุรุษหนุ่มตี้อุปัฏฐากพระโพธิสัตว์เจ้านั้นขึ้นยังเฮือสำเภา นี่ รอดต๋ายแล้วเฮา เมื่อว่าเดินตางมา แล้วก็นางเมขลานี่ก็ปาเนาะ ปามาส่งเถิงสถานตี้อยู่สำราญแห่งต๋น แล้วด้วยอานุภาพเนาะ กุศลตี้ได้อนุโมทนา ตี้ได้ตานจ้อง ตานรองเท้า ตานเกิบนี่ หื้อกับพระปัจเจกโพธิ เพราะฉะนั้นศรัทธาญาติโยมตังหลาย เฮาต้านตังหลายนี่เปิ้นว่า ควรทำบุญกุศลอันแผ่ แล้วก็ทำบุญแล้วก็อุทิศแผ่ผายยายบุญไปหาแก่มนุษย์และเตวดาตังหลายว่ะนะ เทพธิดาตังหลาย แล้วก็หมู่มวลญาติมิตรบริวารใกล้ชิดแวดล้อม ทั้งบิดามารดาเป๋นต้น ถึงแม้ว่าเปิ้นจะมีจีวิตอยู่ก็ต๋าม แผ่ไปหาเปิ้นนะ ถึงแม้ว่าเปิ้นดับขันธ์ล่วงลับไปสู่ปรโลกไปหน้า ก็แผ่ไปหาเปิ้น ก็จะได้ฮับส่วนบุญส่วนกุศลในกาละคราวครั้งนี้เนาะ ศรัทธา อันเนี้ยอย่างว่านิทานนี่ก็จบลงไปเนาะ ศรัทธาเนาะ อย่างว่าเปิ้นคุนหาย ศรัทธาญาติโยม นี่เปิ้นมีเรื่องเล่านะ คุนหายแล้วก็ โอ้ ไปได้หลายปี๋อะ เยียะหื้อดีได้เป๋น 10 ปี๋ เขาก็จิธูปจิเตียนหาว่ะ คุนตี้หายนี่ก็สาบกับกลิ่นธูปกลิ่นเตียนว่ะนะ แล้วก็ปิ๊กปอกก็บ่ได้ เยียะหื้อดีนะ ได้เป๋น 10 ปี๋ ก็ไปถามครูบาอาจ๋ารย์ ตุ๊เจ้าตุ๊ลุง เปิ้นก็บอกว่า เออ ถึงแม้เปิ้นต๋าย ตานกับข้าวหากานะ ตานกับข้าวหานะ ตานขันข้าวหื้อว่ะนะ หื้อคนตี้ต๋าย เออ คนตี้ยังบ่ต๋ายนะ ตานกับข้าวหา เมื่อนั้นปิ๊กมาจะแห่วะ เมื่อนั้นปิ๊กมาอยู่ว่ะ เออ นั่น เออ ก่อนมันก็มาเล่าว่า เออ ก็กำว่าสว่างสว่างก็สาบกับธูปกับเตียนนี่หว่านะ เอ๊ะ มันก็ถ้ารำลึกนึกถึงอะเนาะ ศรัทธาเนาะ อ่ะ ก็แล้วกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย โอ้ วันนั้นนี่ ไอ้นิกรเขาเปิ้นก็จะไปเนาะ ชมรมโฟร์วินนะ วันตี้เฮาจะไปวันตี้ 19 ตี้จะปะกั๋นหมู่สวน หมู่ป่าสวนสนเนี่ยเนาะ เออ อันนี้ก็ของไอ้นิกรเนาะ อันนี้เป๋นคติธรรม คติธรรมอ่านแล้วก็ฮู้สึกดีนะ ศรัทธาญาติโยม เปิ้นบอกว่า เครื่องประดับตี้มีค่ามากตี้สุดของร่างก๋ายเฮาก็คือรอยยิ้ม แน่ เอาแล้ว ศรัทธาญาติโยม มันเป๋นก๋านลงทุนหน้อยตี้สุดอะ ลุงเอ้ย ยิ้มเต๊อะนะ ยิ้มแย้มแจ่มใส สยามเมืองยิ้มนะ ไปยิ้มใส่แยะเนาะ เออ ยิ้ม อย่ายิ้มเยาะเย้ยนะ ยิ้มด้วยความปรารถนาดีกะนะ เออ มีเปิ้นเนี่ย เปิ้นเลิกตั้ง หมอนั้นนี่ ปวดแป๋งหน้าเก่าเหงา ทุ่มเทขนาดละนี่นะ แฮมเบอร์เนี่ยมันตึงมีหยัง เข้าไปแล้วยิ้มอย่างเดียวอะ ปวดตัวก้านไหลรอยยิ้มว่ะ ป่ะ มันยิ้ม มันเข้าถึงประชาชนไหนน่ะ ยิ้มเนาะ ศรัทธาเนาะ จะไปแป๋งหน้าเก่าเหงา ผ่ออย่างโง่โศก ยิ้มแย้มแจ่มใสนะลุงเนาะ เอาไปแป๋งหน้าปวดตัวอย่างบุญมาแบกฮับนี่นะเนาะ ลงทุนง่ายที่สุดก็คือยิ้ม รอยยิ้ม หื้อกั๋นง่ายๆ ก็คือรอยยิ้มนะ โดยไม่ต้องลงทุนนะ สำเติมมันก็ยิ้มออกเหมือนกั๋นนะ ตุ๊ลุงก็เหมือนกั๋นนะ สำเติมปวดตัวหน้าเก่าเหงา ผ่ออย่างโง่โศก มันยิ้มบ่ออกเอ้ย นี่คือ ก่อนหน้าเนาะ มัน โอ้ อ่ะ แล้วต่อไป อ่ะ สิ่งตี้ต้องป้องกั๋นมากที่สุดก็คือสตินะลุงเนาะ สติมาปัญญาเกิด สติเตลิดจะเกิดปัญหา อย่างเปิ้นว่ากั๋นน่ะเนาะ นะ แล้วก็สิ่งตี้ต้องรอบคอบที่สุดนะ ก็คือความคิด กึ๊ดไปกึ๊ดมานะ ขอ กึ๊ดไปตางดี สิ่งตี้จะต้องควบคุมตี้มากที่สุดก็คืออารมณ์เนี่ย อารมณ์โขดเนี่ยมันมีสองอารมณ์นะ อิฏฐารมณ์กับอนิฏฐารมณ์ อิฏฐารมณ์คืออารมณ์ชอบใจนะ อนิฏฐารมณ์คืออารมณ์ไม่ชอบใจนะ อันนี้ก็เอาอิฏฐารมณ์เนอะ ศรัทธาเนาะ ควบคุมนะ แล้วก็สิ่งที่ระงับระวังที่สุดก็คือคำพูดนะ กำอู้กำจ๋าเฮาเนี่ย ศรัทธา ก๋านเฮาอู้ไปนะ เฮาเป๋นนายมัน ก๋านอู้ไปแล้วเนี่ย เออ มันเป๋นนายเฮาแล้วเนี่ย ไปไล่บอก ไปบอกใผเนอะ ดักไว้เนอะ เดี๋ยวเขาสืบสาวหานะ โอ้ เป๋นว่าคนแก่นี่ก็ไปเล่าขวัญอะ เนี่ย แล้วก็สิ่งตี้ต้องถนอมมากที่สุดก็คือความฮักเนอะ นะ ความฮัก แล้วก็สิ่งที่พัฒนามากที่สุด ตี้จะต้องพัฒนามากที่สุดก็คือนิสัย เนี่ย นิสัย อุปนิสัยของคนเฮาเนี่ยนะ แล้วก็ของใจ๊ประจ๋ำตี้มีค่านักที่สุดคือปัญญาเนอะ ศรัทธาเนอะ ถ้าชอ ปัญญา ปัญญาโลกัสสมิง ปัจโชโต ความสว่างเสมอด้วยไฟฟ้า เสมอด้วยปัญญาไม่มีนะ แหมอย่างนึ่งเนาะ ศรัทธา ยาวิเศษเนอะ กำนี้นะ เก็บจดไว้เนอะลุงเนอะ ยาวิเศษนะ ชะลอความแก่เนอะ ชะลอความแก่ จดไว้เน่อ ข้อตี้หนึ่ง เม็ดตี้หนึ่ง ฮักหื้อเป๋น นี่ หลวงฮักเหรอ ฮักแม่หลวงเหรอ ฮักป้อหลวงเหรอ น่ะ เม็ดตี้สอง ใจ๋เย็นเข้าไว้ นี่ ใจ๋เย็นๆ นะหลวงเน่อ ไปใจ๋ฮ้อน เม็ดตี้สาม คลายวิตก นี่ คลายวิตก เม็ดตี้สี่ พกอารมณ์ขัน เนี่ย ใค่โหบ่าเน่อหลวงเอ้ย จะไปใค่โหวันค่ำเนี่ย เขาเอาส่งสวนปรุงนะ ใค่โหเป๋นบางเตื้อก็เอาก่ะ เม็ดตี้สี่ก็คือพกอารมณ์ขัน หัวเราะนี่นะ หัวเราะเป๋นเตื้อ อารมณ์ดีอะ เม็ดตี้ห้า หลวง เม็ดตี้ห้า หมั่นบริหารกายจิตเนี่ย เฮามาฟังเปิ้นเล่าอะ สาระบริหารกายจิตก็คือ หมั่นภาวนาได้นะ โอ้ ศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นก็มาหื้อธรรมะ หื้อหมั่นภาวนา อาจ๋ารย์วรรณชัย ชัยยานันโท เขาเนี่ยเปิ้นบอก ผ่อลมหายใจ๋เน่อ ผ่อลมหายใจ๋เฮาเนี่ยนะ แต่คืนแล้วก็ฟังอาจ๋ารย์บีโบ้ก็เน็ดนักแก่เนี่ย เปิ้นจ้อยก็โมน จบลงไปกำเนาะ ศรัทธาญาติโยมตังหลาย คติธรรมนำชีวิต ได้เอามาฟื้นฟูเล่าสู่กั๋นฟังเน่อ ศรัทธา หลับกั๋นไปเหมหมดละก้า วันพูกนี่ก็จะเซาะมาแถมเนาะ คติธรรมในเน็ตก้า ค้นคว้าในวัตถุดิบของตุ๊ลุงก้าอี้นะ มาเล่าสู่จู้กั๋นฟัง เอาน้ำเอาธรรมมาเตสน์พ่อง ต๋อนนี้ไปตุ๊ลุงจะประกาศอันนี้ก่อนนะ ตี้เปิ้นได้ทำบุญฮอมอินเทอร์เน็ตตุ๊ลุง เอ๊ะ อันนี้จังว่ากล่าวแล้วฮะ ถวายส่วนตั๋วตุ๊ลุงเอ๋ย โดยดอยติหมู่นี่แหละนะ ป้ออินแม่ชัญญานุช คำดีนี่นะ แม่สุกันธา เพ็งมัชยาเนาะ บรรลุกอะ นภาพร ชัยเรือนเนี่ย ก็ขอบคุณเน่อ แต่ประกาศไปแล้วก็บ่ยากนะ ตุ๊ลุงก็ขี้ลืมนะ แต่ก็มันค้างในถุงย่ามพ่องก้าอะ อันนี้ก็ไปปุ้นดู แต่เมื่ออัน ปอยหลวงสำนักสงฆ์ม่อนปู่อินนั่นนี่นะ ยางคามหมดอะ แม่น้อยชัยชนะ แม่น้อยชัยชนะฮอมมา แม่อันนี้ก็ ตุ๊ปีเลิน โอ้ นี่ฉลองพุทธมณฑลก่ะ ตุ๊ปีเลิน จำเริญโชติธัมโม เมืองฝางดอยถาดปู้นเน่อ อันนี้นะ เปิ้นพามาพร้อมกับปี้น้องศรัทธา กลุ่มแม่บ้านหัวฝายอะ เมืองฝางปู้น โอ้ เปิ้นมากั๋นหลายกั๋นนะ ปี้น้องไตก็มานัก ชุมชนเวียงหวายพ่องก้า ชุมชนหัวฝาย แล้วก็แม่หยังเขาเนี่ย รวมทำบุญมาเนาะ แล้วก็มีแม่บัวไขจากลำปางเนี่ย แม่บัวไขก็ปะกั๋นตี้พุทธมณฑลฉลองอะ แล้วก็ผู้พันคณิต แม่สุเกียง กิจเจริญ บ้านทกเสอเน่อ รวมทำบุญมา แม่ไข่แก้ว วงคำ บกก็ห้า รวมทำบุญกัณฑ์เตสน์มา 100 แม่บุญทอง อักกะเรือน บกก็ห้า 50 บาทเน่อ ต่อจากหั้นมีก็มี โอ้ อันนี้แม่บัวลันเน่อ อันนี้ก็ปะกั๋นตี้พุทธมณฑลเนาะ ป้อหนานเปิ้นเอา แม่บัวลันเนี่ย กับอันป้อหนานเปิ้นเอาน้ำพริกตาแดง แล้วก็ป๋าทอด แล้วก็ตุ๊ลุงก็เตหั้นเลยนะ ฉันเพลก็เตหั้น ก็ใส่ข้าวเจ้าตี้ก็ฉันหั้นละ แต่เตียวไปไก๋นี่ เตียวไปฉันเพลไก๋นี่ก็ไหหั้น กับตุ๊ปีอย่างนั้นน่ะ เออ เอา นี่นะ ใส่ข้าวเจ้าตี้หน่อยนะ แม่บัวลันนะ ครอบครัวพร้อมลูกหลาน บ้านโบกก้าง สันก๋ำแปงปู้นเน่อ จ๋ำปาอิ่มนะ จ๋ำปาอิ่มเนี่ย เปิ้นพร้อมด้วยปัจจัยถวาย ข้าวอาหาร ข้าวน้ำอาหาร เป๋นธรรมตานเนี่ยนะ ฮอมกัณฑ์เตสน์ตุ๊ลุงตวย จ๋ำนวนแถมหนึ่งซอง ยินดีเน่อ แม่บัวลันเน่อ ฟังอยู่ก้า จ๋ำปาอิ่ม โบกก้าง สันก๋ำแปง น้ำพริกโบกก้างก็ลำ แห่ปาดก้องโบกก้างก็โมนเนาะ อันนี้เมืองฝาง แม่กัลยา ดวงต๋า พร้อมครอบครัวลูกหลาน ห้วยงูในเน่อ ห้วยงูใน ฮ่วมกั๋นน้ำกับไฟหนึ่งซอง แล้วอันนี้ก็คุณโคบายาชิ โอ้ ของนอกแก่กั๋นเนี่ย อันนี้เยียะญี่ปุ่นเนาะเนี่ย บุญมาเมืองยอง โค คุณโคบายาชิเน่อ คุณจันทิพย์ พร้อมครอบครัวเน่อ อินตะปัญญา เมืองฝางเน่อ ร่วมทำบุญมาหนึ่งซอง อันนี้ โอ้ อันนี้ปอสมัยเน่อ ปอสมัย เอ๊ะ โฮงตานครับ ไปปันพรนั่นน่ะเนาะ ปอสมัย แม่พิมพา ใหม่เขียว เปิ้นทำบุญตานไปหื้อนายระพีพงษ์ ใหม่เขียวเน่อ ก็ขอบุญกุศลนี้จุ่งไปฮอดไปเถิง เถิงต้านจิตตะดวงวิญญาณของนายระพีพงษ์ ใหม่เขียวเน่อ แม่นว่าได้ทะลงทุกขเวทนาอย่างใดก็ดี ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ก็ขอบุญกุศลอันนี้จุ่งได้ไปฮอดไปเถิง เถิงต้าน ได้กิ๋นได้บริโภค เป๋นข้าวติ๊บเนื้อติ๊บ ป๊นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ เสวยความสุขในสัมปรายภพนั้นจุ่งจักมีเน่อ นี่ แถมหนึ่งซอง อันนี้ นี่ปะกั๋นตี้พระบาทกั๋นเนี่ยเนาะ แม่จันสม กุณกัน บ้านป่าตองหลวงนี่นะ ละปูนนะ ฮอมกั๋นเตดตุ๊ลุง แม่สอนศรีนะ ลิ้นฤๅษีอะนะ บ้านป่าตองหลวง บ้านป่าตองหลวง แม่หลวงสุมา ลังกาพิน บ้านป่าห่าเน่อ ฮอมอินเทอร์เน็ตแถม 100 แล้วก็มีแม่อำพร ดาววี บ้านป่าตองหลวง ดาววลีนะ ดาววลี บ้านป่าตองหลวงเนาะ ฮอมมา 100 ขอบคุณเน่อ อันนี้ก็ปะกั๋นตี้พระบาทตากผ้า แล้วก็อันนี้ก็ไม่มี สุนี สุรินทร์ กาน้ำกาไฟ หนึ่งซอง แล้วก็พร้อมกับอันนี้ บรรจง กันทวงศ์ นี่ บรรจง กันทวงศ์ นี่ก็กรรมการวัดโบสถ์น้ำทิพย์นะ ปะกะหานากะ ตัดหวายลูกนิมิตเนี่ย เปิ้นว่า ฝังลูก ฝัง ทำบุญเนี่ยก็ ปิดทอง ฝังลูกนิมิต ผูกพัทธสีมาเนี่ยว่าถูกต้อง ตี้วัดโบสถ์น้ำทิพย์เนาะ บรรจงก็ฮอมกับอินเทอร์เน็ตมาตวย แล้วก็แม่สุแก้ว คำอ้วนตวยเน่อ แม่สุแก้ว คำอ้วนนี่เปิ้นอยู่ศรีโพธาราม ไปปะกะหั้นน่ะ เปิ้นก็ไปกิ๋นไปตาน เป๋นบิ๊กซีของตุ๊ปี้หนุ่มตวย พระครูชัยพร วิโรจน์ชัยพร ด็อกเตอร์ตวย มาปะกั๋นตี้หั้น แต่อย่างเดิมมีแล้วนะ แต่ตกค้างไปก็สุมาอภัยตวย สะเตอก็เก็บมาเสี้ยง มันอยู่ในถุงยามก็เนี่ย มีเลยเคาะมาหมดแล้วนี่ เอาปอนนี่ก่อนเน่อ เอาปอนตึงหลวงตึงหลายเน่อ ศรัทธา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เอา ฮับปอนกั๋นไปเนาะ เป๋นตี้เรียบร้อย ลุงเอ้ย ฮับปอนกั๋นไป ก็ยังจะปะกั๋นแถมหลายงานอยู่ กั๋นมีก๋านมีงานก็ปะกั๋นแถม งานบุญตังวัดตังวามาเถิงสุดเสี้ยงซ้ำนะ งานหั้นงานนี่ไปก็ไปกิ๋นไปตาน ไปร่วมบุญกุศลกับศรัทธา ตี้เปิ้นได้ทำบุญทำกุศลกั๋น ต่อไปจะได้ประกาศข่าวสารงานบุญเนาะ ศรัทธาเนาะ ประกาศข่าวสารงานบุญเสียก่อน ก็วันตี้ 2 กุมภาเน่อ 2 กุมภา 69 ก็งานบุญประเพณีสรงน้ำพระธาตุฝาหลั่งเน่อ ตี้วัดฝาหลั่งเน่อ ตำบลดอยหล่อ เขต 2 นี่นะ อำเภอดอยหล่อของเฮานั่นเองนะ ในเมตตาบารมีธรรมอาจารย์พระครูปิยกิจปรีชา ตี้ปรึกษาเจ้าคณะตำบลดอยหล่อ เขต 2 เนาะ เปิ้นจะมีงานในวันตี้ 2 กุมภาพันธ์เน่อ งานสรงน้ำพระธาตุประจ๋ำปี๋ ไปผ่ออี่เก้เน่อ เปิ้นมีอี่เก้ตวย แล้ววันตี้ 14 กุมภา 69 นะ งานบุญประเพณีสรงน้ำพระธาตุ ตี้วัดป่าตองคันธาราม ตำบลตาตุ่ม อำเภอป่าซาง ในเมตตาบารมีธรรมอาจารย์ต้านพระครูสุคนทศิลวิมล เจ้าคณะตำบลตาตุ่ม เจ้าอาวาสวัดป่าตองคันธาราม เปิ้นจะมีกู้ปี๋อะ 13 14 กุมภา วาเลนไทน์นี่นะ มีมหรสพหลายอย่างนะ วัดเปิ้นก็กว้าง คนก็นักก็หลาย วัดอยู่กลางชุมชนตวย วัดก็อยู่กลางชุมชนตวย อาจ๋ารย์เบี้ยเปิ้นก็มา ปี๋แล้วก็มา แล้วก็วันตี้ 14 15 เหมือนกั๋นเนาะ กุมภาพันธ์ 69 ก็งานบุญประเพณีสรงน้ำพระธาตุ ประจ๋ำปี๋ตี้วัดกุญชรติฏฐาราม วัดต้าจ๊างเก่าเฮาเนาะ เปิ้นก็มีกู้ปี๋เนาะ วันตี้ 14 เนี่ยก็มีพิธีสงฆ์ พระสงฆ์ พิธีเปิ้นก็จะได้มาเจริญพระพุทธมนต์ วันตี้ 15 กุมภาพันธ์ก็ โห วัดเขาวันคำเนาะ มีซอหื้อฟังตวยนะ อาจ๋ารย์ ท่านอาจ๋ารย์ธรรมชัย วิสุทธาจาโร นะ เจ้าอาวาสฝากประกาศมาตวย แล้วก็งาน อันนี้งานปอยหลวงเนาะ 25 26 27 28 กุมภาพันธ์นะ แล้วก็ 1 อันนี้เปิ้นจะมีงานปอยหลวงเนาะ ตี้วัดจัดสรรนะ วัดใหม่หนองหอย ต๋ำบลสันติสุขเนาะ สันติสุข อำเภอดอยหล่อนะ ในเมตต๋าบารมีธรรมอาจ๋ารย์พระครูสังวรยติกิจเนาะ อันนี้นะ โอ้ วัดเปิ้นใหญ่ เปิ้นนันปั้นเขานี่ ก็วันตี้ 25 นี่เปิ้นจะอบรมสมโภชพระธาตุเจดีย์เนาะ โอ้ เจดีย์เปิ้นก็ใหญ่ วันนั้นก็ยกฉัตรไปละ จะได้สวดมนต์อบรมสมโภชพระธาตุเจดีย์วันตี้ 25 วันตี้ 26 ก็อบรมสมโภชอันวิหารหลวงสองจั๊น ดู โอ้ มีในเปียงเต่าเนาะ วิหารหลวงสองจั๊นตวย 25 26 นะ 27 27 ก็โคตรตานคุณบ้านเขา 28 ก็โคตรตานโหวัดเขาเอกอะ โคตรตาน 27 นี่โคตรตานวัดเขา ก็โคตรตานวันตี้ 28 โคตรตานคุณบ้านเขาเนาะ ฉะนั้นก็ตังปี้น้องตังใก้ตังไก๋ก็ดี ไปร่วมกิ๋นร่วมตานงานปอยหลวงตี้วัดใหม่หนองหอยนะ โอ้ คนนักคนหลาย ปี้น้องไตก็หลายเนาะ 25 26 27 28 นะ กุมภาพันธ์ ตี้วัดใหม่หนองหอยนะ ปอยหลวงพระธาตุ แล้วก็วิหาร ห้องน้ำนะ โอ้ หลายอย่างเนาะ โอ้ ไปผ่อวิหารเปิ้น เปิ้นขึ้นลิฟต์กั๋นเนาะ เอาใจ๋คนเฒ่า แล้วก็วันตี้ 28 1 กุมภา 28 มี 28 กุมภาเนาะ และ 1 เปิ้นก็จะมีปอยหลวงเหมือนกั๋นเนาะ 28 กุมภานี่นะ งานวันนั้นก็โคตรตานเขาพอดี ตี้ปอยหลวงไหน วัดสันขวงคำ ต๋ำบลต้าวังเป้า อำเภอสันป่าตองเนาะ จะมีปอยหลวงขึ้นกั๋นในวันนั้น โอ้ อันนี้เปิ้นก็แป๋งเสนาสนะ แป๋งศาลางามเนาะ ต้านพระครูสาธรวีรกิจ เปิ้นเป๋นเจ้าคณะต๋ำบลต้าวังเป้า เจ้าอาวาสวัดสันขวงคำ หรือว่าตุปิการเขาก็ดี 28 นี่โคตรตานเขาจะตานกั๋นอะนะ ศรัทธาญาติโยมหมู่ละแวกใก้เคียงเนาะ ต๋ำบลต้าวังเป้า ก็ไปกิ๋นไปตานกั๋น ตี้วัดสันขวงคำในวันตี้ 28 แล้วก็ 1 กุมภาเนาะ แล้ว 1 กุมภาแถมกำนึ่ง 1 กุมภา ก็เปิ้นจะมีฉลองตราตั้งเจ้าอาวาสวัดหนองลั่ว ในเมตตาธรรมอาจ๋ารย์พระอธิการพงษ์เทพ วชิรานันโท ตุปีบอลเนาะ ตุปีบอลเปิ้นก็ว่าจะเอาซอไอ้จูขี้เหม่งมาซอ คืนก็มีย้อนยุคตวยเนาะ แล้วก็เตียนสันขวงคำนี่ ตุปิการว่าจะเอาสุวิทย์เมืองฝางมาซอเนาะ วันนั้นปะกั๋นตี้ไหน สุวิทย์เมืองฝาง ปะกั๋นเปิ้นไปซอกับแม่ครูแสงเอ่ย สุริยมน แล้วก็แม่ครูแสงเอ่ยกับใผก็ ไอ้ซิมมากั๋นเนาะ เปิ้นไปซอ ซองานบุญ วันนั้นเปิ้นก็ไปซอตี้วัดต้าวังเป้าเนาะ นะ อันนี้ก็ตังตุปีการว่าไปฟังซอกั๋นเนาะ ปอยหลวงเปิ้นมีซอ แล้วก็แถมงานนึ่งเนาะ ศรัทธาญาติโยมตังหลาย แถมงานนึ่งนี่ก็ งานตี้ 1 กุมภานี่ 1 กุมภาว่า 1 มีนาก็ตุกะ โอ้ย โอ้ 1 มีนาเนาะ 1 มีนา มีคอ ตุ๊ปี้บอลนี่ก็ลุกจากวังสะแกงไปนะ ไปเป๋นตุ๊ลุงอ่ะ อันนะ เปิ้นเป๋นลูกศิษย์ของต้านพระครูสถาพรพัฒนรังสีเฮนเนี่ย จบหงส์ขาววิทยาเหมือนกั๋นเนาะ โต้แป๋งดอกแป๋งโดงเนี่ย กับอาจ๋ารย์มนตรีอะ เปิ้นกู้กั๋นเนาะ ไปแป๋งดอกแป๋งโดงก้า วัดใดมีงานมีก๋านมีงานก็บ่โต้เริงประดับดอกไม้ แป๋งผ้าโบว์ผ้าสังเนี่ย ก็ต้องไปตี้ตุ๊ปี้บอลกับตุ๊ปี้มนตรีกั๋นเนี่ย ต่อไปงานแถมสองงาน อันนี้งานปอยล้อเน่อ ศรัทธาญาติโยมตังหลาย คณะสงฆ์ คณะศรัทธาตำบลบ้านเรือน อำเภอป่าซาง โดยเมตตาธรรมอาจ๋ารย์พระครูรัตนสิริวัฒน์ ตุ๊ปี้เอ เปิ้นเป๋นเจ้าคณะตำบลบ้านเรือน เจ้าอาวาสวัดต้นแก้วอธิวรารามนะ แล้วก็เมตตาบารมีธรรมอาจ๋ารย์พระครูภาวนาโสภิตนะ ผู้ช่วยศาสตราจารย์ด็อกเตอร์ เปิ้นเป๋นเจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว เปิ้นจะออกเมรุพระราชทานเพลิงศพเน่อ ในเมตตาธรรมหลวงพ่อพระครูวิธานวรการ หรือว่าครูบาตุ่นเน่อ ครูบาตุ่นนี่ หรือว่าต้านพระครูวิธานวรการนี่ เปิ้นอดีตเปิ้นเป๋นเจ้าคณะตำบลบ้านเรือนนะ แล้วก็เปิ้นเป๋นเจ้าอาวาส อดีตเจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว อายุ 80 ป๋ายเน่อ ครูบานะ ครูบาตุ่นนะ เปิ้นจะได้เริ่มออกเมรุพระราชทานในก๋านตี้ว่าวันตี้ 18 นะ 18 ของเดือนกุมภาเนี่ยกั๋นเนาะ 18 เถิง 22 กุมภาเน่อ ตี้วัดบ้านเหล่าพระเจ้าตาเขียวนะ ครูบาตุ่นนี่ตุ๊ลุงก็ฮู้จักมักคุ้นเปิ้นดี เกยไปสุมาคารวะเปิ้น เปิ้นอู้น้อมๆ อู้อย่างครูบาอู้โน้นน่ะ อู้โมน วันตี้ 18 ก็เปิ้นก็จะได้เปิดศพอะเนาะ ไปทำบุญกั๋นเน่อ ไปปู๋จาโหลไม้เงินโหลไม้คำ ปู๋จาผ้าไตร ไปปู๋จงปู๋จา ไปส่งสการเลิกซากครูบาอาจ๋ารย์ ได้บุญนักหลายเน่อ ก็ทีมงานนี้ก็เปิ้นก็จะเอาหน้าวัดหั้นกั๋นเนาะ ได้ยินตุ๊ปี้เอว่าเปิ้นก็เอาในวัดหั้น วัดเปิ้นก็กว้าง ศรัทธาไปผ่อเต๊อะ โธ่ วิหารหลวงเปิ้นน่ะ พระเจ้าตาเขียวนี่ มีความโด่งดังไปกรุงเทพฯ ปู้นเน่อ เหรียญรุ่นแรกนี่ อู้ เป๋นหลักหมื่นเน่อ ศรัทธาเน่อ นี่นะ วัดบ้านเหล่าพระเจ้าตาเขียวเน่อ ศรัทธา วันตี้ 18 เถิง 22 กุมภาพันธ์นะ แล้วทำงานนึ่งเน่อ อันนี้ก็ประกาศหื้อกำเนาะ เพราะว่าเป๋นครูบาอาจ๋ารย์แถม อาจ๋ารย์พระมหาวิษณุจารุธัมโม อดีตเจ้าอาวาสวัดเจ็ดลิ้นนี่ เปิ้นก็ได้เสี้ยงบุญมรณภาพไปเดือนแล้วเนาะ ปี๋แล้วกะ จะเดือนแล้ว ปี๋แล้ว เปิ้นจะออกเมรุประชุมเพลิงศพในวันตี้ 14 เน่อ เถิง 22 นะ 14 เถิง 22 กุมภาพันธ์ เปิ้นจะลากผาสาทไปสู่ตี้วัดดอยสัพพัญญูปู้นเน่อ วันตี้ 22 เปิ้นจะประชุมเพลิงศพตี้หั้น อันนี้ก็ฟังต้านปลัดสุรศักดิ์เปิ้นประกาศเถิงวาน เปิ้นก็ไปฮอมกิ๋นฮอมตานกั๋น 500 ปัน 2,000 เปิ้นจะมีงานออกเมรุ ประชุมเพลิงศพนะ 14 เถิง 22 ตี้วัดเจ็ดลิ้นเน่อ อาจ๋ารย์มหาวิษณุนี่ โธ่ เปิ้นสวดมนต์ก็เก่ง เจ้าก็เก่ง แล้วก็เปิ้นไปกิ๋นไปตาน ว่าตี้ธุรกันดาร ว่าตี้วัดหั้นวัดนี้ เปิ้นมีกิ๋นมีตาน ปาศรัทธาไปเป๋นรถตู้รถตู้ เปิ้นเป๋นคนตี้ว่าใจ๋กว้าง ใจ๋บุญกุศล เปิ้นก็ศิษย์เก่าวัดพระพุทธบาทตากผ้า วันนั้นต้านอาจ๋ารย์ปลัดสุรศักดิ์พร้อมกับคณะญาติธรรมญาติโยมก็มาฮอมหมื่นป๋ายกั๋นนะ ในฐานะตี้ว่าเปิ้นเป๋นศิษย์เก่าวัดพระบาทตากผ้านะ อาจ๋ารย์มหาวิษณุจารุธัมโมเนาะ อันนั้นก็ข่าวสารงานบุญก็มีหลายอยู่ มันงานมันเข้าเติมได้ เพราะฉะนั้นนี่ก็เต้าตี้ฮู้นะ ศรัทธา เต้าตี้ฮู้ก็เอามาเล่าสู่จู้กั๋นฟัง กิ๋นตานตี้ไหนใก้ก็ไป ศรัทธา ส่งสการเลิกซากครูบาอาจ๋ารย์ก็ดี ปอยหลวง ปอยหล่อ ปอยลามนะ ไปเต้าตี้เฮาไปได้เนาะ ความจริงนี่มีตึงวานน่ะ ป้อหลวงแม่หลวงเขานั้น เปิ้นก็งานศพ เปิ้นก็งานกิ๋นแขกแต่งงาน มันตึงมีกู้เตื้อ มีกู้เตื้อ บึดตี้หั้น บึดตี้นี่นะ ก็กิ๋นตานกั๋นไปเนาะ ต่อไปตุ๊ลุงก็จะตักตังไลน์สักเล็กน้อย บ่หลายเนาะ เนาะ ศรัทธา กลุ่มคลื่นสีขาว 154 นะ แล้วก็มีแม่หลวงสายฝน จันทร์กุณนะ นี่ปี้น้องหลายปิ้ง หนองผาขาวเน่อ หนองผาขาว แล้วก็อันนี้โยมยุพิน หอมมาลา ปี้น้อย ฟังจากบ้านแม่โยก หน้าศาลากลาง ฟังชัดเจนดี ยายซิวเขาก็ฟังอีกอะ ยายซิว แล้วก็โยมจากดอยน้อยพัฒนา หนองหานสันทราย นี่ก็ฟังอยู่ ยงยุทธ มณีวรรณ เดี๋ยวฟังตลอดเนาะ อันนี้นะ ยงยุทธ มณีวรรณนี่เปิ้นอยู่ลำปาง บ่อแฮ้วลำปางอีกเนาะ บรรจง กันทวงศ์ บรรจง กันทวงศ์นี่ก็อยู่น้ำดิบเหนือลอ อยู่น้ำดิบเหนือน่ะ ก็ปะกั๋นวันนั้น เปิ้นก็ฮอมซองตวย แม่หลวงสุมา ลังกาพิน อันนี้อยู่ปู๊น อยู่ป่าห้า มา ตำบลเมืองจีปู๊นนะ ตำบลเมืองจี แม่ครูธัญญา ทองอิ่ม จาก กศน. อุ๊ยสาว คุ้มตะวันตวย เมืองวะ เมืองปู๊นน่ะนะ ลงเหนือ โอ้ แก่เก่าก็มาเน่อ ป้อหลวงสุเมธ ป้อหลวงสุเมธ อินตะแก้ว โอ้ อยู่ปู๊น อันนี้เปิ้นอยู่สันก๋ำแปงปู๊นเนาะ ป้อหลวงเสียว เอิ้นไปตางแม่ครูแดงตวยเน่อ แม่ครูแดงเปิ้นอยู่ปู๊นน่ะ อยู่บ้านหยังก็ จ๋ำขี้มดกั๋นเนาะ แล้วก็มีโยมกนก พิชัยนา อันนี้เปิ้นอยู่อันห้วยงูในปู๊นเน่อ ห้วยงูใน ฝาง โอ้ ตุ๊ปี้เลิน ตุ๊ปี้เลินดอยถาด มาแล้ว ตุ๊ปี้เลิน เปิ้นไปแจ้ง เปิ้นแจ้งว่าอันเดี๋ยวนี้เปลี่ยนเป๋นคลื่น 88.50 เน่อนะ เมืองฝางดังชัดเจนดีเนาะ นะ ขอบคุณนะ ไหว้สาตุ๊ปี้เน่อ ชมรมสกาย 77 โดย โอ้ ป้อบุญธรรมเนี่ย ป้อบุญธรรมวันนั้นก็ปะกั๋นตี้พระบาท บ่ได้อู้กั๋นนี่แหละ ป้อบุญธรรมแหละ ป้อบุญธรรม ชัยกาดนี่ กับแม่รัชนีนะฮะ อันนี้ก็เปิ้นโยมอุปัฏฐากอุปถัมภ์ วัดเจ็ดลินกับวัดพระบาทก็ไปหมดอะนะ กิ๋นตานเปิ้นก็ปา กู้ข้างเต็มคิงกับแม่รัชนี เปิ้นก็ไปกิ๋นไปตานตวยกั๋นเนาะ แม่สิรินทิพย์ บุญเลิศ อ้าว แล้วจบ ศรัทธา แม่สิรินทิพย์นี่ฟังจากกรุงเทพฯ ปู๊นนะ ต๋อนนี้ไปก็จะลองเปิดสายหน้าไมค์ทักทายปี้น้องศรัทธาคั่นเวลาเนาะ สักหน้อย ศรัทธาญาติโยมฟังกั๋นอยู่ก็โทรมาสักสองสามสาย ก็เดี๋ยวฟังตุ๊ลุงดอยกั๋นต่อไปเนาะ 089 955 6506 เจริญปอน กราบไหว้สาครับหลวงลุง โอ้โห ไหว้สา ไหว้สา แม่นเอาหลักเฮาเนาะ ครับผม โอ้ วันนี้ม่วนอกม่วนใจ๋ แต่ได้ยินเสียงหลวงลุง เออ วันแล้วนี่มันได้อยู่ห่างหายไป เดี๋ยวนี้ก็มันเป๋นมาได้เตือนเนาะ หลังจากตี้สถานีก็บ่ดีไปหลายวันเนาะ ก็หาดีแต่ว่าเมื่อค่ำนี้เนาะ เออ ดีแล้วก่ะ อันสถานีไหน สถานีห้วยตองสักครับ โอ้ ดีละ เออ เป๋นมันลุกอะ ครับ เสียไปได้ 2 วัน 3 วัน โอ้ ดีแล้ว แต่ว่าเมื่อค่ำเนาะ แล้วก็ขอบคุณไอ้หนึ่งเนอะ ไอ้หนึ่งตี้เมืองลี้เนาะ อ๋อ ช่างหนึ่งเมืองลี้เนาะ ช่างหนึ่งเมืองลี้เปิ้นมาแป๋ง แต่ว่าเมื่อค่ำเปิ้นไปแป๋งตี้ห้วยตองสักเนาะ ก็กว่าจะดีได้ก็ประมาณทุ่มป๋าย โอ้ ประมาณ ครับผม วันนี้ก็กึ๊ดเติงหาหลวงลุงเสมอนะครับ แล้วก็ โอ้ เป๋นก๋ำลังใจ๋หลวงลุง โอ้ ขอบคุณเน้นหลักหนักๆ เด้อ ครับผม สาธุ ครับ ไหว้สาครับ 1 เมษาเด้อ ลืมประกาศเปิ้นไป 1 เมษาเปิ้นก็จะมีงานเด้อ สรงน้ำพระธาตุตี้วัดแสนเมืองนะ ก็นี่ก็เอาเข้าแฟ้มประกาศหื้อเปิ้น 1 เมษาก็บ่ไก๋แล้วนะ เจริญปอน นมัสการครับ โอ้ หลวงพ่อกฤษ โอ้ เย็นนะอาจารย์นะ เออ อากาศเย็นเหมือนกั๋นนะ ตอนเช้าน่ะ เย็น เย็น เย็นอยู่เรื่อยเลย ไม่เคยหยุดเลย เออ ตอนเช้ามืดเนี่ยนะ เออ เออ เดี๋ยวพอแดดออกประมาณ 8 9 โมงก็ โอ้ ไปบิณฑบาตอยู่ก้าวันเนี้ย ไปประมาณ 6 โมง เออ ดี นมัสการครับ ครับ ครับ ไหว้สาหลวงพ่อครับ หลวงพ่อมานิต เจริญปอน ก็เห็นผู้สู้ชีวิตนะ เออ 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 เอ 089-955-6506 อ้าว เข้ามา เข้ามา เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันนึ่งอันเด้อ ตื่นขึ้นมายังได้มีลมหายใจ๋อยู่ ได้ไหว้พระกับตุ๊ลุงตั้งเมื่อตี 3 มาแล้วเด้อ ได้ไหว้พระฟังธรรม แม่สุเกี้ยวมันศิลาพร ศรีเตี้ย มันโฮงละปูนเด้อ เจ้าตุ๊ลุง สายใต้เฮานะตุ๊ลุงเจ้า เปิ้นฟังกั๋นนักเด้อเจ้าตุ๊ลุงเจ้า กราบไหว้สาเด้อตุ๊ลุง สาธุ สาธุเด้อเจ้าตุ๊ลุงเจ้า 089-955-6506 เจริญปอน รีบกอบรีบโกย รีบถอรีบพาย ตลาดตะวายสายบัวจะเน่า มาหลังก๋านแม่สาวเนาะ ชัดเจนดีเนาะ เจ้า ชัดเจนดี โอ้ สาธุ สาธุ เจ้า เมืองฝางมาละ เมืองฝาง แม่อาย เจริญปอน ไหว้สาครับ โอ้ ปอถนัดแหละ ครับผม เมินแล้วเด้อ บ่ได้ยินตุ๊ลุงก็เจอ ก็มันติดก๋านติดงานกั๋นนี่ บ่ได้ไปไหนดีละ ครับผม เอ้ย ว่าตุ๊ลุงไปตี้ไหนอีก ก็เจอหาตุ๊ลุงบ่ได้ยินเสียงสักเมิน ก็ท่านมหาแตนพองน่ะ นี่พระอาจารย์เน้นหลักแตนพองน่ะได้ ครับผม ก็เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะครับ โอ้ ขอบคุณปอถนัดนักๆ เด้อ ครับผม ไหว้สาครับ สาธุ แม่เหลียวเขา แม่นวลเขา เจริญปอน เจ้า ไหว้สาเจ้า ท่านมหาวิษณุมรณภาพวันตี้ 2 พฤษภาคมนะเจ้า อ๋อ ใจ๋ก็ฮ้องผัดลองไปแล้วนะเจ้า ได้ไปไม่ไปก็บ่ฮู้นะเจ้า คติธรรมกำยอง นี่ขอคิดสะกิดใจ๋เนาะ กึ๊ดหื้อดีๆ ก่อนตี้จะกา พิจารณาก่อนกาเน่อเจ้า เอาคนดีๆ ตี้จะจ้วยเฮา บ่ใจ้ไปเข้าสภาบ่ดายเจ้า กำยองวันละกำ กำว่าบ่ทะเลาะกั๋นเน่อเจ้า ภาษาไทยแปลว่าไม่เท่ากัน หรือไม่เสมอกันเน่อเจ้า ไหว้สาเจ้า อ้าว สาธุ ศรัทธาญาติโยมตังหลาย กั๋นเน่อ เจริญปอน ขอนมัสก๋านเจ้า ตุ๊ลุง อยู่ตังใด อยู่แม่แหลง อำเภอแม่อายเจ้า โอ้ เมินแล้วบ่ได้โทรกั๋นเลย เจ้า แม่นิ่วน่ะก่ะ โอ้ แม่นิ่วอีก เมิน โอ้ เมินแล้วบ่ได้ฟังอ่ะ สถานีดีแล้วก่ะ ฮะ สถานีเปิ้นดีแล้วก่ะ เจ้า ว่ามาละวัดก๋าได้คืนแต่คืนนี้เนี่ย โอ้ วิทยุ สถานีจะบ่ได้ยิน ดีแล้วก่ะ เดี๋ยวนี้ฟังวัดพระบาทอุดมเนาะ เจ้า ดีแล้ว ตี้เก่าเนาะเจ้า ยินดีอะเนาะ แม่นิ่ว แข็งแรงดีอยู่ก่ะเจ้า แข็งแรง แข็งแรง เมื่อยมันไข้ อ๋อ แม่นิ่วก็ 84 แล้วนะ โอ้ ดีก่ะ ดีก่ะ ยินดีเน่อ แม่นิ่วเน่อ เจ้า ไหว้สาเจ้า สาธุ เอาละ ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็จบเวลาปอดี จะได้นำรายก๋านจากลาศรัทธาไปก่อนเน่อ พูกไปฟังกั๋นใหม่เนาะ ก็เดี๋ยวก็ฟังรายก๋านอื่นต่อไป ผิดพลาดประก๋านใดสุมาอภัยกับญาติโยมเต๊อะเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืนเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง